สะสมไปเรื่อยๆ เฮา อันใดที่มันเป็นประโยชน์ เป็นกุศลธรรม ก็เฮ็ดไป เริ่มต้นจากธูปาระหะบูชา คำว่าธูปาระหะบูชาก็คือ บูชาแปลว่ายินดีกระทำตาม ด้วยความเคารพนอบน้อม ด้วยความเต็มใจพร้อมเด้ ยินดีกระทำตามด้วยความเคารพนอบน้อมอย่างเต็มใจ ธูปาระหะบูชา เป็นการระลึกนึกถึงพระสถูปเจดีย์ที่บรรจุพระบรมสารีริกธาตุ หรืออัฐิธาตุของพระอรหันตสาวกต่างๆ แม้นเฮาสิบ่มีเครื่องบูชา อย่างเช่น ดอกไม้ ของหอม น้ำหอม ธูปเทียน แต่โดยการวิธีนึก เพราะทุกสิ่งทุกอย่างสำคัญที่ความนึกอยู่แล้ว สำคัญที่ตัวจิต สำคัญที่ตัวนึกเด้อ ตัวคิด นั่นแหละ บ่หาตั้งแต่ว่ามีสิ่งของอันเป็นเครื่องสื่อสารดอก การให้ทานนี่ก็บูชา การบูชาด้วยการให้ทาน ก็คือทำตามเพิ่นนะ แม่นบ่ล่ะ นี่ก็เป็นบุญอันหนึ่ง บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการระลึกถึง สำคัญตัวระลึกถึงอันหนึ่ง บางคนที่มีความเคยชิน คือเวลาเฮานอนจั่งซี้ เฮาก็กราบพระเฮานั่นแหละ แม่นบ่มีพระพุทธรูปอยู่เทิงหัว พระสงฆ์บ่เทิงหัวก็ตาม เฮาก็กราบให้มันถึงจิตถึงใจเฮาต่างหาก เฮานึกเอาก็ได้เด้ล่ะ รู้จักบ่ล่ะ มโนมยิทธิก็นึกเอาภาพก็ได้เด้ล่ะ นึกเอาภาพพระพุทธรูป พระพุทธเจ้านั่น ยืนอยู่ข้างหน้าเฮานั่นแหละ เป็น คือเฮาก็กราบตรงหลังเท้าของเพิ่นนั่นแหละ พระพุทธ พระธรรม พระสงฆ์นี่ก็เป็นการบูชา ระลึกเอาตัว เป็นธูปาระหะบูชาทั้งเบิดนั่นแหละ กราบพระพุทธรูปนำวัด หรือเวลาเฮาเดินทางไกล นำรถ เฮาไปนำรถ เฮาเห็นพระพุทธรูปเตลิดอยู่ เฮาก็ยกมือขึ้นไหว้ แม่นบ่ยกมือขึ้น เฮาก็กล่าวคำสรรเสริญพุทธคุณขึ้นก็ได้ อยู่ในใจเฮาเอง บางคนก็อิติปิโสภควาอะระหังสัมมา อยู่ในใจนั่นล่ะ แล้วแต่ ได้ทั้งนั้นเด้อ พุทโธ ธัมโม สังโฆ หรือพุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ นะมัตถุพุทธานัง นะมัตถุโพธิญา นี่ก็ว่าไป เข้าใจบ่ล่ะ บางคนนะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ นะ สาธุก็ว่าไป นี่เป็นการบูชาเพิ่น บางคน บางวัด ถ้าเข้าใจในการบูชา บางทีมันเป็นประเพณีขึ้นมาจั่งซี้ เขาเจ้าเฮ็ดขันหมากกะยอง เอาข้าวเหนียวปั้นน้อยๆ ไปวางในที่เขาเจ้าสานขึ้นมาเป็นคือพานนะ จั่งซี้ก็ได้ บ่ได้บาปดอกเด้อ เห็นเขาเว้ากัน บูชาข้าวพระพุทธเป็นบาปว่าซั่น โอ้ย นั่นแหละ อันหนึ่ง กะซั่นก็เอาดอกไม้ของหอมไปบูชาก็เป็นบาปคือกันตั๊วเนาะ เพิ่นก็บ่กินบ่ดมดอก เพิ่นบ่ไปเหน็บหูดอก บัดดอกไม้ของหอมธูปเทียนคันบ่ว่า บัดเอาข้าวคันว่าเนาะ โอ้ย ลูกเขาอีห่าเอ้ย จั่งซั่นแล้ว เป็นบาป โอ้ย มันบ่ไปฆ่าไผลักไผ มันสิเป็นบาปมันทางใด เอาเงินถวายพระเป็นบาปจั่งซี้ มาหันให้กูนี่ กูบ่แม่นพระ เอามาทีละ 10 ล้าน 100 ล้าน กูหังมักเนาะ จั่งซั่นแล้ว หม่องใดบ่เอาก็เอามาให้กูนี่ ลองเบิ่งดู กูสิเฮ็ดเป็นบาปอยู่บ่ จั่งซั่นแล้ว หลายอย่างที่เห็นเขาเว้ากัน บางทีก็เอาตั้งน้ำ แม่นบ่ เอาแก้วน้ำขึ้นบูชาหิ้งพระจั่งซี้นะ เป็นบาปว่าซั่น โอ้ย อันมึงติเขาแล้วมึงเป็นบาปคัก มึงไปขวางคน จิตใจของเขา เขานึกถึงเด้ล่ะ จักว่าล่ะ อันนั้นเป็นเครื่องสื่อสารเด้ กะซั่นก็เอาข้าวใส่บาตรพระก็เป็นบาปเป็นตั๊ว ห่าสะแตกหัวสู แล้วก็อีผีปอบ หาแต่แนวมาเว้าเนาะ กูก็เว้าแก้สูคือกันนั่นแหละ นั่นแหละ ถ้าเอาดอกไม้ไปบูชาจั่งซี้ ก็สิเป็นบาปเนาะ ทางใด เอาข้าวบูชาก็สิเป็นหยัง นั่นเป็นเครื่องสื่อสาร มันเป็น อุปนิสัยของคนที่มีจิตใจใต้สำนึกเป็นพุทธะเด้ แล้วก็เป็นคนที่มีอุปนิสัยจิตใจของคนผู้นั้นมีเมตตากรุณามุทิตาอุเบกขาอยู่ในใจนั่นแหละ เป็นพื้นฐานของคนที่เคยเวียนว่ายตายเกิดในพุทธศาสนาเด้ คนพวกนี้ เวลาพวกเฮาไปกรุงเทพฯ ตะกี้เนาะ พ่อแม่สิห่อข้าวให้เด้ มีหยังกะซ่าง เป็นไข่เป็นปลาแดกบองห่อเอาเด้ ให้กินข้าว ให้ห่อข้าว ย้านบ่มีกินนำทาง นั่น เห็นบ่ จิตใจที่มีทานอยู่ข้างในของแต่ละคน ใต้สำนึก หรือในสำนึก หรือเหนือสำนึกกะซ่าง มันก็มีอยู่ในนี่ เพราะว่าพวกเฮาเกิดเวียนว่ายตายเกิดมากับพุทธศาสนา มันก็มานานแล้ว มามากแล้ว คือเฮาสิไปเยี่ยมคนป่วยนี่ เฮาสิฮักเอาอันนั้นเอานี่ไปเยี่ยมกันเด้ ก็เป็นการให้ทานเด้นั่นน่ะ เห็นบ่ล่ะ เอานม เอาขนม เอาผลหมากรากไม้ไปเยี่ยมกันเนี่ย นั่นแหละ มันบ่ได้ต่างกันจากเอาสิ่งของนั้นไปบูชา จักบ่ล่ะ ก็ล้วนแล้วแต่ขึ้นอยู่ในวงล้อมแห่งคำสอนพระพุทธเจ้าเบิดตั๊ว การบูชา บูชาด้วยดอกไม้ของหอม บูชาหรือยินดีกระทำตาม ด้วยเอาข้าวเอาน้ำไปแบ่งปันกัน มันก็ขึ้นอยู่ในคำว่าทานทั้งนั้นตั๊ว แล้วเอาน้ำหอมไปสรงพระ ไปอันนั้น เพิ่นก็บ่ได้มักเด้ล่ะ ในศีลแปดก็บ่ได้ทาน้ำหอมแหม เนาะ มาลาคันธะวิเลปนวารณะเนี่ยก็มีอยู่กับพระเดชนั่นนี่ล่ะ มาหาเฮานี่ กูเอาแม่งเบิดล่ะกูนี่ ดอกไม้แดงไปเล็บมัน กูก็สิเหน็บหัวเหน็บหูอยู่นี่แหละ เฮ็ดให้มันแปลกประหลาดมันก็ได้ นั่นแหละ อันใดก็ซ่างที่มันน้อมนำเข้าไปสู่ความสงบเย็นใจได้ เฮ็ดเลย บ่ต้องไปย้าน อันคนที่มันเว้านั่นน่ะ มันบ่ได้บวชเด้นะ บักห่านั่น บักใส่แว่นนั่น จักว่าล่ะ บักแว่นนั่นนะ จักมันซื่อว่าแม่งได้ดูเขาอีแตดหมาก็เลย บูชาข้าวพระเป็นบาป มันว่า อันสิเฮ็ดจั่งซั้นดูเขาอีห่านี่เนาะ ตั้งน้ำบนหิ้งพระเป็นบาป เบ้ย มึงปาเมียมาแต่แม่ มึงบ่บาป มึงนอนกับเมีย มึงบ่บาปบ่ มึงนอนกับเมียอยู่นั่นน่ะ เนาะ ห่างเอ้ย นั่นแหละ ปากยังขึ้นบาปเบิดเอาโลด ลูกน้องกันกับอีห่านั่นแหละ อีเฒ่านั่นแหละ เฒ่า เฒ่า อีห่านั่นก็เลย จั่งซั้นแล้ว จักแม่นหยัง มีแต่บาปอย่างเดียวโลด สงสัยมันจะเป็นเจ้าของนรกเนาะ ธูปาระหะบูชา หรือการบูชาด้วยการให้ทาน ขึ้นชื่อว่าทำตามคำสอนพุทธเจ้า การให้ทานมีตั้งหลายอย่าง สิว่าหยัง เฮาถิ่มเศษอาหาร ตลอดทั้งเศษอาหารที่เฮาล้างถ้วยล้างจาน สาดลงไปนำพื้นดิน สาดลงไปนำน้ำค่ำหรือแหล่งน้ำต่างๆ จั่งซี้ มันยังเป็นทานได้เด้นั่นน่ะ สิกล่าวไปหยัง ก็เฮาตั้งใจเจตนาในการให้ทาน ในการบูชาต่างๆ นะ นั่นแหละ ทั้งคำเว้าพระพุทธเจ้าตั๊ว พุทธพจน์ตั๊ว บุคคลที่ล้างถ้วยล้างจาน ที่เป็นเศษอาหารที่ติดอยู่ในเนื้อจานนั่นน่ะ เราไม่รู้เลยว่าเรานั่นน่ะได้ทำบุญโดยไม่รู้ตัว เข้าใจบ่ล่ะ ล้างถ้วย บ่ว่าจะเป็นเศษอาหาร ต้มไก่บ่ ข้าวผัดบ่ หยังก็ว่าไป ก็สาดลงไป ได้บุญเสยเด้ สัตว์ที่อยู่ในดินได้กินเสยเด้ สังเสชะก็เต็มอยู่ในหั่น อิหยังแน่ล่ะ พวกนั้นหมู่นั่นละ เฮ็ดไป นี่เรื่องว่า คำว่ายินดีกระทำตาม คำว่าบูชาแปลว่ายินดีกระทำตาม กระทำตามด้วย บูชาด้วยการให้ทาน บูชาด้วยการระลึกนึกถึง บูชาด้วยการรักษาศีลก็แม่น บูชาด้วยการภาวนาก็แม่น การเข้าไปกราบพระสถูปเจดีย์ต่างๆ สิเป็นที่บรรจุ เป็นเครื่อง เป็นที่ระลึกนึกถึงคุณของพระพุทธเจ้า คุณของพระสงฆ์ผู้ทรงธรรม ผู้นำธรรมออกมาแสดงพวกเฮา นั่นแหละ สังเวชนียสถานต่างๆ คำว่าสังเวชนียะนี่ ชนีแปลว่าชนะ เข้าใจบ่ สถานที่ที่ทำให้เกิดความฮึกเหิม สถานที่ที่ถือว่าเป็นที่ทรงชัย สถานที่ที่บุคคลมหาบุรุษ ผู้มีชัยเนี่ยนะ ที่พวกเราควรระลึกนึกถึงแล้วเอาอย่าง จึงเรียกว่าสังเวชนียสถาน บ่แม่นสลดสังเวชใจให้ไปเศร้าใจเด้ เนี่ย ที่ประสูติเนี่ย นี่มหาบุรุษประสูติ เฮาก็มีความฮึกเหิมขึ้นมานำ เนี่ย นี่บุคคลเนติ บุคคลที่เป็นเอาแบบอย่าง เฮาไปบูชาแล้ว เกิดปีติเกิดขึ้น เกิดกำลังใจเกิดขึ้นได้ ว่ามันธรรมดาเด้ แหละ ผู้คือเขาไปแสวงหา หรือไปบูชา ตามสถานที่ต่างๆ สังเวชนียสถานต่างๆ ที่ประสูตินะ ไปแล้วเกิดปลื้มปีติ ฮ้องไห้น้ำตาไหล เห็นบ่ล่ะ ที่ประสูติ ที่ตรัสรู้จั่งซี้ ไปแล้วจิตใจมันเชื่อมขึ้นไปหาเพิ่นหมดเลย มันไปนึกถึงธรรมต่างๆ ที่พระศาสดาตรัสรู้มา ปีติขนหัวลุกวูวูขึ้นเลย ว่าธรรมดาเด้ นั่นแหละ ที่ประสูติ ที่แสดงธรรมจักร จั่งซี้ นั่นแหละ สถานที่ต่างๆ ที่เพิ่นแสดงธรรมแต่ละอันแต่ละอย่างนั่นเนี่ย บ่แม่นแต่แค่ว่าที่ประสูติ ตรัสรู้และปรินิพพานเด้ ประสูติ ตรัสรู้ แสดงธรรม ปรินิพพาน แม่นที่เสด็จลงจากดาวดึงส์ที่เมืองสังกัสสนครจั่งซี้ ได้ทั้งนั้น ว่าซั่นเพิ่นสิประทับรอยพระบาทเอาไว้แต่ละจุดแต่ละจุดบ่ เนี่ย พุทธฉายอยู่สระบุรี พุทธบาทก็อยู่สระบุรี อยู่ใกล้ๆ กันนั่นแหละ เห็นบ่ล่ะ พระบาทเวินป่า พระบาทบัวบกต่างๆ หมู่นี้ จั่งซั่นแหล้ว เฮาไประลึกนึกถึง ทั้งหลายเหล่านี้เอิ้นว่าสังเวชนียสถาน สถานของมหาบุรุษผู้มีชัยชนะกิเลสทั้งปวง มารทั้งปวงได้นั่นน่ะ เฮ็ดให้เฮานั่นเกิดอาการปีติเกิดขึ้นเลยเด้ ว่าธรรมดาเด้มันน่ะ เว้าบ่ออกเลย มันจุกอกเข้ามา มันวือๆ ขึ้นเลยเด้ ขนคิงลุกนี่ เป็นทูๆ ขึ้นเลยเด้ ว่าธรรมดาเด้ โอ้ เว้าปานเคยไปหามึงนี่ ซั่นแหล้ว มันธรรมดาเด้อ นั่นแหละ ล้วนแล้วแต่เป็นบุญกุศลทั้งนั้น เป็นองค์ประกอบประดับในฌานพร้อม ที่ปีติเกิดขึ้นเลยโดยบ่ได้คิดนึกอิหยัง มันเป็นฮอดฌานสองพุ้นเด้ มันลัดขั้นตอนเลยเด้ ว่าธรรมดาเด้ พวกใดได้ไปนั่นน่ะ จงภาคภูมิใจว่าเฮาได้ไปบูชา หรือยินดีกระทำตามคำสั่งสอนพุทธเจ้า คำว่าบูชา จักบ่ล่ะ เพิ่นก็สั่งไว้อยู่ เพิ่นบอกพระอานนท์ไว้ เมื่อเราตถาคตตายไปแล้วนี่ จะมีที่ตรงใด พระอานนท์ถาม อันเป็นเครื่องระลึกนึกถึงพระศาสดาพระเจ้าข้า มันก็บอกอยู่ ที่ประสูติ ที่ตรัสรู้ ที่แสดงธรรม แม่นบ่ล่ะ แล้วก็สถานที่ปรินิพพาน สิ้นซึ่งอนุปาทิเสสนิพพาน ขาดจากความทุกข์ทางร่างกาย จักบ่ล่ะ แน่ นั่นแหละ จั่งว่าพวกใดที่เดินทางไปตามสถานที่นั้นๆ ให้ภูมิใจ ให้ดีใจ ให้ปลื้มใจ ว่าตัวเองได้พอกพูนบารมีแห่งตนขึ้นเด้อ อย่าไปสนเขา ผู้เขาว่าความนั้นความนี้นั่น อันบางคนเขาบ่มีดอกไม้ของหอมนี่ เขาก็หักเอายอดต้นไม้นั่นนะ มาแทนดอกไม้ แทนสิ่งของที่ระลึกนึกถึงนั่นนะ ใบไม้ ใบหยัง ใบไผ่ ใบอะไรก็ได้ทั้งนั้นตั๊ว จั่งซั่นแหละ อันนี้บูชาข้าวพระพุทธก็สิบาป เอาหิ้งน้ำ เอาน้ำขึ้นหิ้งพระก็สิบาป ใส่บาตรพระก็สิบาป พุ้นตั๊ว หา มึงสิบ่ได้สแต็กบ่เฮาบาดนี้ ปลูกกินเองก็ได้ดอกเว้ยเนาะ โอ้ย มีเบิดซุอันซุแนวเนาะ พระพุทธรูปไม่ได้กิน ก็บ่กินล่ะเนาะ เพิ่นอิ่มแล้วแหม ไม่กูนี่ นั่นแหล้ว หาแต่แนวมาต้านมาทาน หาแต่แนวมาเว้าหักหาญ นั่นแหละ เป็นซั่น เฮาก็หักมันคือกันนั่นแหละนี่ การสร้างพระพุทธรูปจั่งซี้ พระเจ้าปเสนมาสร้างก่อนหมู่ รู้จักบ่ล่ะ ลายไม้ลายมือ อันเป็นตัวอย่างที่เขาทำตามเพิ่น พระพุทธรูปที่แกะสลักด้วยไม้ เห็นบ่ล่ะ พวกที่เป็นบ้านเก่าๆ หยังกับเมืองเก่าๆ นี่มีเบิดเด้อล่ะ มีเบิด พระพุทธรูปแกะสลักไม้ก็ได้ตัวอย่างมาจากพระเจ้าปเสน นั่นก็เรียกว่าเป็น ทุสเจดีย์ก็ได้ เป็นทุรปาระหบูชาอย่างหนึ่งคือกัน มันรวมอยู่ในนี่แหละ มันสิบาปหยังเลย กูบ่เห็นว่าวัดใดว่าบ่มีเด้อล่ะเนาะ ว่าบ่มี คันวาดเอา มีคือเก่า เป็นหยังสิบ่มี ในหนังสือมันนั่น วาดเอา นั่นแหล้ว อันใดที่มันเป็นไปเพื่อความสงบใจ อันใดมันเป็นไปด้วยความไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนั่นน่ะ เฮ็ดเลย เป็นบุญทั้งนั้น นั่นแหละ คนที่ได้ไปสถานที่ต่างๆ นั่นน่ะ พวกเจ้านั่นได้บุญเต็มที่ มันเป็นบุญ เป็นฌานเลยเด้ มันบ่ธรรมดาเด้ มันเป็นฌานเพราะว่าหยัง ฌานนั้นแปลว่าเพ่ง เพ่งหม่องใด ความคิดของเฮานี่เพ่งไปหาหม่องหั้นแล้ว จ่อไปหา เป็นวิตก หมายถึงคิดถึงแล้ว เข้าใจบ่นี่ วิตกวิจารปีติสุขเอกัคคตา เฮาคิดว่าถ้าไปต้นศรีมหาโพธิ์อันเป็นที่ตรัสรู้พุทธเจ้า นั่นเอิ้นว่าวิตกหรือคิดถึงแล้ว พอไปถึงสถานที่นั้น นี่ จิตใจของเฮา ความคิดของเฮานั่น ตั้งใจไว้ คิดไว้ว่ากูสิเดินเวียนรอบจักสามรอบ กูสิสวดอิติปิโส กูสิอันนั้นอันนี้ แม่นบ่ ไปถึงบ่ทันได้สวดหยัง บ่ทันได้ว่าหยังซ้ำ ขนลุกวื้อวื้อขึ้น น้ำตาไหลวื้อวื้อออกก็มี นั่งสมาธิลงโตโยก โตโคลน โตสั่น โตคลอน นั่นแหละ มันเป็นฌานเลยเด้นั่นน่ะ จักบ่ล่ะ นั่นแหละ จั่งว่า ไปพอกพูนกำลังใจของเจ้าของเอง เพื่อให้เกิดกำลังใจ เพื่อมันสิเกิดความฮึกเหิมขึ้น จักบ่ล่ะ ศรัทธากล้าขึ้นเด้ มั่นใจมากขึ้น ของแปลกประหลาด บ่เคยรู้ บ่เคยเห็น บ่เคยเป็น ก็เป็นเด้ เป็นในจิตในใจ เป็นในตาของผู้นั้นแหละ ตาในของผู้นั้นแหละ ของไผของมันนั่น ความเห็นนั่น แม่นบ่ล่ะ บางทีไปเห็นคือพระพุทธเจ้าองค์จริงนั่งอยู่ โอ้ย มันเว้าบ่ออก มันจุกเข้านี่ มันไห้ขึ้นโลดนะ นั่นแหละ จั่งว่าไป มันมีผู้ใดมานั่งเบิ่งลมเฒ่าตายดอกนา เนาะ ที่ปากขึ้นแล้วเอาตั้งเก่าจั่งซี้ อานาปานสติ ตั้งแต่เกิดมามึงคิดได้อยู่บ่ จั่งซั่นเนาะ ก็ต้องค่อยๆ เป็นไปตั๊ว เทื่อสิผ่านขั้นตอนทั้งเก้าได้ เทื่อสิวางได้ถึงอุเบกขาเนาะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา นั่นแหล้ว จั่งสิถึงขั้นปล่อยวาง สังขารุเปกขาญาณเข้าไปตั๊ว ทีแรกก็ยังทานนี่เด้ซั่น เฮ็ดจั่งใดซั่น แล้วทั้งว่าให้กำลังใจแต่ละคนเด้อ บ่ผิดจักอย่าง แม่นพวกเจ้าสิเอาใบตองกล้วยไปเป็นที่บูชาพระพุทธเจ้า บูชาพระธาตุพระเจดีย์ได้ทั้งเบิด ขึ้นอยู่ที่เจตนาเฮาต้องการ เฮาบ่มีแนวบูชา มีข้าวปั้นหนึ่ง แม่นบ่ล่ะ บ่จักแนวสิบูชา ก็เอาข้าวบูชาก็ได้ตั๊ว ปั้นทอผมมือนี่ก็ได้ทั้งนั้นน่ะ แล้วสิว่าหยัง นางปุณณธาสี ก็คือนางวิสาขาซุมื้อนี่แหละ จักบ่ล่ะ ตะกี้ลาวเป็นคนทุกข์คนยากเด้ เป็นคนตำข้าวให้เศรษฐี ตำข้าวแล้วเขาก็แบ่งข้าวให้หนึ่งทัพพี แล้วก็เอาไป แล้วเราก็ไปเลือกเอาฮำน่ะ ที่ข้าวมันฟงออกหั่นน่ะ เอาฮำเอาข้าวปายมาปนกัน ปิ้ง จี่ดำขี้หมี่อยู่ทั่วลังก้อนหมดเลย หลังจากตำข้าวนั้นแล้วก็สิไปหดสวนดอกไม้ ในระหว่างการเดินทางมานี่ ระหว่างการเดินทางมา ข้าวจี่ลาวมีอยู่สองปั้นเด้ แต่ลาวก็จี่ดำๆ นั่นแหละ ในสมัยพระพุทธเจ้าองค์หนึ่ง จื่อซื่อเพิ่นบ่ได้ แล้วสิเว้าผิดซื่อองค์นั้นองค์นี้อีกละหามึงนี่ นั่นแหละ เพิ่นย่างไป พู้นเห็นพระพุทธเจ้าฉายฉัพพรรณรังสีมาแต่ไกลเป็นกิโล โอ้ย เฮานี่เป็นคนทุกข์คนยาก เพราะว่าเฮาบ่ได้ให้ทาน การทำบุญต่างๆ เฮาจึงมีวาสนา แม้มารดาบิดาก็ไม่เคยเห็นหน้า พ่อแม่อาจสิตายก็ได้นะ แล้วก็กลายไปเป็นคนทุกข์คนยาก เป็นทาส มีชื่อว่านางปุณณธาสี ปุณณธาสี เพราะว่าเฮาเกิดมานี่ทุกข์ยากลำบาก ก็ว่าไป เพราะว่าเฮาบ่ได้ทาน มื้อนี้ของทานเฮามีแล้ว แต่ว่าเป็นของต่ำนะ เป็นของต่ำ เป็นของหยาบ เพิ่นคิดในใจเพิ่น บัดนี้บุคคลผู้รับทานก็มีแล้ว เป็นพระพุทธเจ้า เป็นผู้ประเสริฐสูงสุด บ่ฮู้คือกันว่าเพิ่นสิฉัน เพิ่นสิกินให้เฮาบ่น้อ เอ้า เพิ่นสิกินบ่กินก็ซ่างดอก เฮาเอาใส่ได้บาตรแล้ว เพิ่นหลับตาเฮาไป เพิ่นสิโยนถิ่มออกจากบาตร เพิ่นก็ซ่างดอก จั่งใดก็ซ่างดอก ขึ้นชื่อว่าความยากจนอย่ามีแก่ผู้ข้า อธิษฐาน เห็นบ่ ตั้งใจมุ่งมั่นสู่จุดหมายว่า ต่อไปในการข้างหน้า คำว่าทุกข์ยากลำบาก คำว่าไม่มี จงอย่าบังเกิดกับข้าพเจ้า บ่แม่นขอให้เขาเสกเด้ คำว่าอันตัวนี้ คำว่าอธิษฐานนี่ ตั้งใจมุ่งมั่นว่า สิให้ทานนี่ เพราะว่าตัวเองลำบาก ตัวเองทุกข์ โดยการกระทำ โดยการเอาข้าวใส่บาตรเพิ่น เพิ่นเดินมาใกล้ๆ แล้วครับ นิมนต์เจ้าข้า พุทธเจ้าก็น้อมบาตรมา พระองค์นั้นชื่อว่าไงล่ะ ชื่ออานนท์คือกันนี่แหละ บ่แม่นเว้ย โอ้ ชื่อว่าไงก็ซ่างเพิ่นดอก มันตายแล้วล่ะ ก็น้อมบาตรมา ก็เอาใส่บาตรปุ๊บ พระคุณเจ้า เพิ่นเอิ้นนั่น ข้าแต่พระศาสดา อย่าสงเคราะห์ข้าน้อยเฉพาะในชาตินี้เลย จงสงเคราะห์ข้าน้อย แม้เป็นไปในชาติต่อๆ ไปด้วยเถิดเจ้าข้า ใส่สองก้อน แม้นผู้ข้าสิตายภายในวันนี้ก็ซ่าง เห็นบ่ พระพุทธเจ้าเพิ่นก็บอกว่า จงปูผ้าสีทนะให้เรา เพิ่นนั่งฉันให้เบิ่งต่อหน้าแหม พอพระพุทธเจ้าฉันเท่านั้น ทางนี้อึกขึ้น จักว่าล่ะ ใจขาดตายเลย นั่น บ่ได้ไปเกิดต่ำเด้บาดนี้ ดุสิต นี่ธรรมดาบ่ หลังจากนั้นมาก็บ่เคยทุกข์เลย จนเฒ่าเดี๋ยวนี้ นางวิสาขา นั่นแล้ว ชื่อสมัยนั้นชื่อว่าปุณณทาสี ทาส ทาสีแปลว่าทาสหญิง ถ้าทาสาแปลว่าทาส กับทาสหญิงคือกัน ทาสะยังเป็นผู้ชาย ทาสหญิงหลายคน ทาสา ทาสี ทาสา แต่ทาสี ทาสหญิงคนเดียว โอ้ย ซึ่งมาเรียนบาลีกันหาเงี้ยดอกเนาะ นั่นแหละ เฮ็ดไป ไปก็ดี ให้คนที่ได้ไปทำความเคารพ น้อมระลึกนึกถึงสังเวชนียสถานต่างๆ อันเป็นธูปาระหะบูชาเด้อ พวกเจ้าอยู่ในบุญอันเกิดจากการบูชาคุณของพระพุทธเจ้า อันเป็นสถานที่ อันเป็นเครื่องระลึกนึกถึง จึงเรียกว่าธูปาระหะบูชา ต้นศรีมหาโพธิ์ สถานที่ตรัสรู้ สถานที่แสดงธรรมจักร สถานที่ประสูติ สถานที่ปรินิพพาน และสถานที่ที่เสด็จลงจากดาวดึงส์ หรือแม้กระทั่งคันธกุฎีต่างๆ สถานที่ที่แสดงมหาสมัยสูตรมื้อนี้ จักว่าล่ะ สถานที่เพิ่นแสดงธรรมบทใดก็แล้วแต่ นั่นแหละ พวกเจ้าไปถึง ณ สถานที่แห่งนั้น เกิดปีติขึ้นอย่างรุนแรง นั่นน่ะบุญมันเกิด จักว่าล่ะ บุญสงบเย็นภายในจิตใจ เมื่อความสงบเย็นภายในจิตใจออก มันก็แผ่ออกทางร่างกาย เป็นอาการปีติ ขนพองสยองเกล้า ร่างกายโยกสั่นไหว มีน้ำตาไหลสะอึกสะอื้นนั่นแหละ ก็ตายตอนนั้นเอาเถอะนา ลองเบิ่งเถอะนา ฮอดพรหมพุ้น ธรรมดาก็เป็นแบบนั้นได้ จักว่าล่ะ เป็นไว้แต่พวกเจ้าสิบ่ไปฮอดมันซื่อๆ ปีติมันเกิดเด้นั่นน่ะ จั่งว่าเฮ็ดไป สะสมไปเรื่อยๆ บ่แม่นว่าสิเอาแต่นิพพานอย่างเดียวดอก นิพพานก็อยู่ในฮูดังนั่นแหละ ผู้ใดอยู่ในลมหายใจได้มันก็ไปนั่นแหละเนาะ มันก็เฮ็ดแนวอื่นนำตั๊ว แม่นบ่ล่ะ บ่แม่นว่าสิเฮ็ดแต่แนวเดียว อย่าไปอย่างอื่นเลย บุญสูงสุดคือบุญมันเกิดจากการภาวนา ภาวนาแล้วมันบ่กินบ่ ไผก็เลยเนาะ กินคือกันตั๊ว พระพุทธเจ้าเพิ่นก็กินเด้ล่ะ ตะกี้เพิ่นก็ภาวนาเอาอย่างเดียวจนว่าจ่อยแห้งเบิดเอาโลด บัดสุดท้ายเพิ่นก็มากินข้าว แม่นบ่ ก็อ้วนพีขึ้นมาใหม่แน่ อย่าหย่อนจนเกินไป ก็อย่ายานจนเกินไป เฮ็ดพอดีพอดี อยู่ประมาณปานกลาง อันใดที่เฮ็ดได้ก็เฮ็ดไป นั่นแหละ เฮ็ดไปเรื่อย การสร้างพระพุทธรูปมื้อนี้ เฮาเรียกว่าเป็นการสร้างอุเทสิกเจดีย์ ระลึกนึกถึงคุณของพระผู้มีพระภาคเจ้าในอุเทสิกเจดีย์ โดยการสร้างพระพุทธรูปนะ มีมาก่อนหน้านั้นอีก ก่อนพระพุทธเจ้าโคดมเฮา พุทธเจ้าโคดมเฮาก่อนที่เป็นพุทธเจ้าก็สร้างมานับประมาณบ่ได้แล้วล่ะ เหมือนกันกับที่เฮาสร้าง หรือพระเจ้าแผ่นดินสร้างจั่งซี้ แล้วจั่งซั้นแหละ เป็นการ เป็นเนื้อ เป็นหนัง เป็นเอ็น เป็นกระดูก เป็นจิตวิญญาณเข้าไปตั๊ว เฮ็ดไป มันบ่ได้ผิดดอก บางพวกสอนว่าบาปเท่าเม็ดดินซั่น บาปโคตรพ่อโคตรแม่มึงบ่เท่าเม็ดดิน โอ้ย แล้วให้กูด่า กูด่าแม่งเจ็บแสบก็ยังไงเลย สร้างพระพุทธรูปยังได้สิไปบาปอยู่นี่ มันบ่แม่นจักเม็ด บางภพบางภูมิ ขอ อยากเปลี่ยนภพเปลี่ยนภูมิ ว่าเคยสงเคราะห์ซึ่งกันและกันมา ขอพระพุทธรูปเด้ จะขอรูปเหมือน หรือเป็นพระพุทธรูปนั่นแหละ เป็นตุสเจดีย์ให้พวกผู้ข้าได้บ่ เอาเท่าใด เฮาเคยเป็นญาติกันบ่ บางทีพระสงฆ์องค์เจ้า ที่เป็นญาติกับเฮาเอง ญาตินี่ญาติโดยกรรมก็แม่น ญาติโดยสายเลือดก็มี เจ้าเคยเอาของสงฆ์ไป เจ้าบ่เฮ็ดผิดอย่างอื่น แต่ว่าเจ้าเอาของสงฆ์ไป เฮ็ดจั่งใดก็แก้บ่ได้ ก็เลยถาม เอาเกี่ยวให้เขา เอาเกี่ยวให้เขา โดยสงฆ์ก็ยับยั้งไว้ เข้าใจบ่ เมื่อมันมี คือของ เปรียบเทียบง่ายคือบุญกฐิน เขาเฮ็ดกฐินมา บริวารของกฐินอาจสิเป็นต้นอ้อย หมากพร้าว หมากเผิว หยังแล้วแต่ละ หลายอะไรอย่างอยู่ในหั่นแหละ มีครก มีสาก มีมีด มีเสียม มีเกี่ยว มีหยัง พอดีพระผู้เพิ่นทำความสะอาดนั่นนั่นนี่ เพิ่นอยากได้เกี่ยว พอดีก็อยากได้เกี่ยว เพื่อสิไปเกาะกาบหมากพร้าว เกาะหยัง หรือว่าต่อยหมากพร้าวเอาเป็นขวนนะ เพิ่นก็เลยเอาให้คนที่พอใจ จักว่าล่ะ สงฆ์อยู่ในกลุ่มนั้นก็บอกว่า โอ้ย อย่าเพิ่งเอาให้เถาะข้าน้อยนะ เดี๋ยวอันพอดีล่ะ ผมก็อยากได้อยู่ เพราะว่าสิเอาไปดึงหมากพร้าว ใบหมากพร้าว กาบหมากพร้าว หรือเกี่ยวพร้าว อุ้ย เป็นหยังดอก ส่ำนี้หนึ่ง กันว่าให้เขาส่ำ นี่ถ้าสงฆ์ทัดทานดอก อย่าให้เด้ ไผก็ดี สงฆ์บ่ได้อนุญาต บ่แม่นเจ้าของคนผู้เดียว คืออยู่นี่ ใครอยู่เด้ แล้วแต่หลวงพ่อเด้อยู่นี่ จั่งซั้นเด้ ก็แสดงว่าสงฆ์รู้จัก บ่มีผู้ใดทัดทานแหม แม่นบ่ล่ะ แต่อยู่หั่นมีพระองค์หกเจ็ดองค์หนึ่งดอก พอดีเขาเจ้าอยากได้เกี่ยว เขาเจ้าเอามามัดใส่ไม้ซาวนี่ จักไม้ซาวบ่ มัด ยางมัด เพื่อสิไปดึงเกาะพวงมะพร้าว หรือเวลาต่อยมะพร้าวแห้ง มะพร้าวหยังมันพอดี ไม้ไผ่ลำหนึ่งขึ้นไปก็ดึงได้นะ พระองค์หนึ่งเพิ่นก็เลยว่า โอ้ย จ้ะ พวกผมกำลังอยากได้พอดีข้าน้อย ว่าซั่น อุ้ย ส่ำนี้จะไปหยังเด้ เอาให้เขาโลด ก็ถิ่มเลงไป นี่ต่อตา ต่อตาสงฆ์ นั่นล่ะ เขาเจ้าบ่ได้เต็มใจให้แหม ซั่นแหละ ผิด หลายอะไรอย่างที่เฮารวบรวมมาในประสบการณ์ต่างๆ ที่ฮู้ที่เห็นพร้อม จั่งซั้นล่ะ เลยขอหยังชำระหนี้สงฆ์ให้แหน่ เอาหยังแหน่ เอาให้เบิดทีเดียวเลย พุทธรูป 60 นิ้วนั่นแหละ จักบ่ล่ะ ถ้าสิเว้าโดยตะกี้ว่า 4 ศอก สิ้นเบิดเลยในกลุ่มที่มาขอ เฮาก็สร้างให้ นั่นแหละ เอาให้หม่องหั่น ทางไปลาวนั่นก็ให้ นั่นแหละ มันมีกรรมต่อกันเด้ จักบ่ล่ะ จั่งให้ไป หม่องพุ้นแหน่ หม่องนี้แหน่ นี่แหละ หม่องนี้ก็สิสร้างให้อยู่ 15 ค่ำเดือน 7 นี่แหละ สิสร้างไปไว้อันนำอาจารย์นนท์นั่นแหละ แต่มีแนวเกี่ยวกันอยู่หั่นแหละ จั่งเอาให้ นั่นแหละ นี่ก็อย่างหนึ่ง ข้างพุทธรูปทั้งเบิด คือหน้าตัก 4 ศอก จักว่า ตรงนี้ก็นี่ละ สำคัญนี่แหละกับเฮาอยู่เดี๋ยวนี้ เหมือนมันเลย 4 ศอกของตัวอยู่นี่แม่นบ่ เว้ย มันสิเกลี้ยงไปเบิดตัว เฮ็ดสร้างหน้าตัก 4 ศอก นี่เอิ้นการชำระหนี้สงฆ์ ให้เขาเจ้านำ อันอื่นเพิ่นดีเบิดอยู่ มาฆ่าตัวนี้ ทำบุญแล้วอุทิศให้ แผ่เมตตาให้ บ่ได้ บ่หาย บ่ไป มันเป็นหยังกันแน่นะ ว่ามาคักๆ กูดูนะ โอ้ย เอาเกี่ยวให้เขา แน่ เกี่ยวเด้นี่ ที่จริงสิหยังก็ได้อยู่ดอก แต่ว่าสงฆ์พร้อมเพรียงเต็มใจให้ เข้าใจบ่ ถ้าสงฆ์พร้อมเพรียงเต็มใจให้ มันก็เป็นหยัง ถ้ามีองค์ใดองค์หนึ่งคัดค้าน เห็นบ่ บ่ซั่นเพิ่นสิ เวลาเพิ่นกานกฐินอันนั้นอันนี้ บ่ซั่นเพิ่นสิว่า ถ้าสงฆ์องค์ใดมีความเห็นพ้องต้องใจว่า ให้รับนี่ จงกล่าวคำโมทนาสาธุ ถ้าสงฆ์องค์ใดบ่มีความเห็นตรงใจ คอยคัดค้านขึ้นมา เพิ่นก็นิ่งไว้จะคาว แม่นบ่ล่ะ ถ้ามีผู้ใดว่า บ่สมควรเจ้าข้านี่ หยุด ซุมกันใหม่ เข้าใจบ่ล่ะ ซั่นตั๊ว นั่นแหละ หลายอย่าง ที่พวกเฮาบ่เข้าใจ บ่แม่นว่าเจ้าของเป็นเจ้าอาวาส สิเอาหยังให้ไผก็ได้เด้ ต้องถามหมู่คณะสงฆ์ซะก่อนเด้ ถ้าเพิ่นว่า โอ้ย แล้วแต่อันท่านเถอะ ก็แล้วแต่อันนั้น อย่างหนึ่ง จักว่าล่ะ ถ้าว่ามีอันใดหนึ่งเพิ่นมาคัดค้านว่า หยุด อย่าเฮ็ด นั่นแหละ นี่อันอย่างหนึ่ง ต้องชำระอานิสงส์จั่งซี้ หนึ่ง แผ่นดินนี่หนัก บ่ซั้นสิพาเฮ็ด สิเฮาซื้อธรณีสงฆ์นี่ แม่นบ่ล่ะ ธรณีสงฆ์ยิ่งใหญ่แล้ว ต่อมาก็เป็นพระพุทธปฏิมากร หรือเรียกว่าทุสเจดีย์ เป็นเครื่องระลึกนึกถึงพระพุทธเจ้า รูปร่างหน้าตาของพระเจ้าเป็นแบบนี้ เป็นผู้ทรงธรรมแบบนี้ เป็นผู้นำธรรมะมาแสดงให้กับหมู่สัตว์แบบนี้นะ นั่นแหละ พระเจดีย์ก็แม่นเด้อ ผู้ใหญ่ปานเฮาก็บ่มีเงินสร้างแล้วเนาะ พุ้น หลวงพ่ออินถวาย เฮาก็สาธุเอาก็ได้ตั๊ว เพิ่นนั่งยอดฉัตรทองคำตั๊ว เฮาก็ร่วมไปตลอดอยู่เด้ล่ะ ทุกคนได้ร่วมเบิดล่ะอยู่ในนี่ จักว่าล่ะ ร่วมก็สิไปประกาศให้คนได้ยินนำปานนั้นบ่ มันก็โอนไปเลย โอนไปเลย เอาตั๊วเนาะ สุดแนวนั่นแหละ พระเจดีย์บรรจุพระบรมสารีริกธาตุตลอดทั้งอรหันตธาตุทั้งหลายนั่น ทองคำนี่หั่นก็ของเฮาคือกันตั๊วเนาะ ก็เฮาก็โอนไปเรื่อยอยู่แหม หังบ่ค่อยเว้าซื่อ นั่นล่ะ นั่นก็แม่น แล้วก็สงฆ์ แล้วก็คนที่โอนเงินเข้ามาอยู่ในนี่ก็ซ่าง บ่เคยเห็นเฮาจักเทื่อก็ซ่าง อยู่เมืองนอกก็ตาม หยังก็แล้วแต่นี่ ผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายเหล่าใดได้กระทำมาแล้วตั้งแต่อดีต จนถึงปัจจุบัน ณ สถานที่แห่งนี้ ขอผลทานบุญกุศลกรรมดีของท่านจงถึงแด่ นี่ มารดาบิดาท่าน ญาติของท่าน เจ้ากรรมนายเวรท่าน ตลอดทั้งสรรพสัตว์ทั้งหลาย นี่คือการส่งบุญ ส่งบุญ ห่วย เฮาก็มีของเฮาล่ะเว้ย สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะ เฮาก็มีของเฮาคือกันล่ะเว้ยเนาะ คาถาของไผของมันเด้ แล้วมันก็มีของไผของมัน ตัวมันผุด มันเป็นวิธี เฮาก็อาศัยอำนาจ ดุจดังว่าพระตถาคตเจ้าตั๊ว สิทธิกิจจัง รู้จักบ่ นี่กรรมสิทธิ์ของเฮาสำเร็จนี่ รู้จักบ่ กิจที่สำเร็จนี่ สิทธิกิจจัง สิทธิกัมมัง ในการกระทำทั้งหลายเหล่านี้นี่ เห็นบ่เนี่ย สิทธิการิยะ ตถาคโต ข้าพเจ้าเป็นผู้มีสิทธิ์ดุจดังว่าองค์พระสัมมาสัมพุทธเจ้าเด้นั่น รู้จักบ่ล่ะ เฮ็ดได้คือกันตั๊ว แต่ว่าผู้อื่นบ่ได้คือเฮาเด้ แต่เฮาผู้เดียวนี่แหละ ตถาคโต สิทธิเตโช ชโย นิจจัง สิทธิโรโภ นิรันตรัง ถ้าสิให้ทาน สัพพะทานัง ภวันตุเต ถ้าสิให้พร สัพพะลาภัง ภวันตุเต รู้จักบ่ล่ะ แยกเอาตั๊ว ภาวนาเอา ไผอยากฮู้ ของไผของมัน แต่ว่าอนุญาตให้หมู่พวกหมู่คณะสงฆ์ใช้ไปนำกันเลย เพราะว่าถือว่าเป็นเฮาเป็นผู้ว่า นั่นแหละ เป็นให้ถือนี่เป็นเครื่องนำได้นะ นั่นแหละ แล้วก็บ่ว่าไผสิเป็นหนี้อิหยังก็ซ่าง เวลาใดที่เฮาซื้อดินธรณีสงฆ์ใส่ในหมู่สงฆ์ เข้าใจบ่นี่ เฮาก็สิอธิษฐานแบบนั้น หากท่านทั้งหลายนี่ได้เคยได้เอาของสงฆ์ไป ทั้งที่ตั้งใจและไม่ได้ตั้งใจเด้ ทั้งที่มีแล้วในอดีตเนี่ย ในอดีตกาลนับประมาณไม่ได้ ตลอดทั้งปัจจุบันชาติของท่านทั้งหลาย ที่พวกท่านได้ร่วมกันซื้อที่ดินหรือธรณีสงฆ์เหล่านี้ ขอที่ดินและธรณีสงฆ์เหล่านี้จงเป็นเครื่องชำระหนี้สงฆ์ให้แก่พวกท่านทั้งหลายเหล่านั้นด้วยเถิด นี่คือการชำระหนี้สงฆ์ให้พวกเจ้า แผ่นดินนี่หนักกว่าหมู่เด้อ อิหยังก็ซ่างแผ่นดินหนักกว่า เข้าใจบ่ ถ้าไล่เบิ่งทานแล้วนี่ ทานให้สัตว์เดรัจฉานเท่านี้ ไล่ไป ทานฮอดเดรัจฉานเท่านี้ ให้คนบ่ดีเท่านี้ ให้คนมีศีลเท่านี้ ให้คนมีฌานเท่านี้ โสดา สกิทาคา อนาคา จนถึงพระอรหันต์ ได้มีอานิสงส์เท่านี้ บัดนี้ สังฆทานในพุทธเจ้า 100 เทื่อ สู้สังฆทานในสงฆ์สี่องค์บ่ได้ มื้อทานให้สงฆ์สี่องค์ สู้วิหารทานเทื่อหนึ่งบ่ได้ 100 เทื่อนี่ เข้าใจบ่ล่ะ นี่ล่ะเอิ้นว่าวิหารทานคือธรณีสงฆ์นั่นแหละ จั่งซั้น บ่แม่นแต่ว่าสิเป็นกุฏิอย่างเดียว กุฏิถ้าบ่มีขี้ดินหม่องตั้ง มันก็ตั้งบ่ได้เด้ เนาะ บ่ได้เอาลอยไปเทิงฟ้าแหม เนาะ ว่าเล็กน้อย เห็นบ่ ของเจ้าของลอยอยู่เทิงฟ้า เอาอยู่บ่ อยู่บ่ เจ้าสิเอาอยู่บ่ โอ้ย เอาว่าซั่น โอ้ย ชั่วซ้ำ เสียเบิด บ่มีสมอง ไร้การศึกษา เนาะ ยังว่าให้ไปนิพพาน บ่ได้ให้ไปสวรรค์ เนาะ ว่าเล็กว่าน้อย โอ้ย สงสัยสิค้างนำมื้อนั้นแหละ คือ เพราะว่าใส่บาตรนำเด้ มาแม่ ยับเข้ามาอีกแม่ แต่ โอ้ย หลวงพ่อสิมาเห็น หลวงพ่อสิเว้า เห็นบ่ เห็นคือเก่า ย้านแต่พลัดพรากจากกันเนาะ เพิ่นว่าถามว่าสิเอาสวรรค์ เอาว่าซั่น โอ้ย ยังว่าไปนิพพาน ตั้งไว้ของมันสุดตั๊ว จั่งซั้นแล้ว ถืกด่าบ่บาด ซ้ำสวรรค์บ่ได้ให้ไปสนใจเด้ จักว่าล่ะ ตั้งสูงไว้ มันก็ค้างสูงเองดอก คันบ่ถึงก็เลย จะไปตั้งต่ำ หลายอย่างที่พวกเฮาบ่เข้าใจ แต่ว่าสิมา ก็ค่อยๆ เว้าไปนั่นแหละ มันเว้าเทื่อเดียวบ่ได้ บ่เบิด ค่อยแสดงให้ฟัง ว่าคนที่ร่วมซื้อธรณีสงฆ์นี่เป็นของที่หนัก เป็นของที่ใหญ่ ถ้าบ่มีแผ่นดิน เฮาก็บ่มีหม่องอยู่ พระสงฆ์ก็บ่มีหม่องอยู่คือกัน พระพุทธรูปบ่มีหม่องอยู่ สถานที่ตั้งเจดีย์ก็ตั้งบ่ได้ ก็มันบ่มีแผ่นดินแหม เพิ่นเลยเอิ้นว่าวิหารทาน โดยวัตถุทั้งหลายเหล่านั้น คือทานอันสูงสุดโดยวัตถุ ถ้าสูงสุดทางนั่นก็คืออภัยทาน จักบ่ล่ะ ถ้าสูงสุดทางใจ อันนั้นคนละอย่างกันเด้ ต้องค่อยแยกแยะเอา ก็เพื่อสิให้เกิดสูงสุดทางใจนั่นแหละ ยังก็เลยเป็นอภัยทาน จั่งซั้น นั่นแหละ มันก็ค่อยๆ เว้าไปจั่งซี้แหละ แผ่นดิน โอ้ย หลายอย่างโพด เป็นเจ้าภาพบวชพระหมู่นี่ ก็เรียกว่าธูปาระหบูชา ยินดีกระทำตามคำสั่งสอนพระพุทธเจ้าทั้งหมดนั่นแหละ โดยอาศัยหมู่พระสงฆ์ตั๊วเป็นผู้สืบทอดคำสอนมาแหม ถ้าบ่มีหมู่พระสงฆ์ ลองเบิ่งแหม เอา ผู้ใดสิไปเว้าเรื่องธรรมะได้ มันเสื่อมไปเบิดแล้ว ศาสนาอันหนึ่งที่เสื่อมมานานแล้ว ที่บ่มีเลยนั่นแหละ เพราะว่าบ่มีนักบวชของเขา มันก็ยังเสื่อมมาแล้ว แม่นบ่ซั่น นั่นตั๊ว หลายโพดดอกที่ว่ามันเป็นแล้ว เพราะว่ามันบ่มีผู้สืบทอด แม่นบ่ นั่นแหละ หลายอย่างก็ดอกที่พวกเฮาบ่เข้าใจ ของบางอย่างก็เว้าอาจินไตยให้ฟังนำเนาะ สิ่งที่บ่ควรคิด สิ่งที่คาดบ่ถึง เอิ้นอาจินไตย สิ่งที่ประมาณบ่ได้ สิ่งที่พวกเฮาเข้าใจว่าเป็นไปไม่ได้ เอิ้นอาจินไตย เว้าให้ฟังนั่นแหละ เพราะผู้อื่นบ่กล้าเว้าเนาะ กูเว้าแม่งเบิดเด้กู บ่ได้สะออนไผเด้ นั่นแหละ หลายอย่างเพื่อให้พวกเฮาเกิดความมั่นใจ มั่นคง ในพระรัตนตรัย ที่เว้ามา บ่ว่าทาน บ่ว่าศีล บ่ว่าสิการบูชาโดยดอกไม้ของหอม บูชาโดยข้าวใส่ขันหมากกะจ่อง บูชาด้วยเอาน้ำขึ้นหิ้งพระ มันบ่บาปดอก เราเอาขึ้นโลด แต่จุดธูปจุดเทียนก็ระวังไฟไหม้แหน่เท่านั้นแหละ ก็ระวังเอาล่ะเว้ย ซั่นแหละ บูชาโดยวิธีใดก็บูชาไป คำว่าบูชาแปลว่ายินดีกระทำตามเด้อ บ่แม่น นั่นเป็นวิธีทำที่ว่าหักดอกไม้ห้าคู่ไปวางหิ้งพระ เหน็บหัวบันไดก็แล้วแต่ เข้าใจบ่ล่ะ นั่นคือการกระทำ คำว่าบูชาแปลว่ายินดีกระทำตาม กระทำตามด้วยเอาดอกไม้ไปบูชา เป็นเครื่องบูชา โอ้ย อีนั้นมันได้ดอกหูช้างหนึ่งดอก เนาะ มันบ่ทันได้ไปถึงพระเจดีย์ของพระพุทธเจ้ากัสสปะซ้ำตั๊ว มันไปเลี้ยงงัว มันไปได้ดอกหูช้างมา หักมันก็พะเบิ่มพะเบิ่มไปพุ้น ด้วยความคิดของมัน มันไปตั้งไว้ที่พระเจดีย์แล้ว มันสิเอาดอกไม้นี่ไปบูชา งูเห่ากัดตายซ้ำ ถึงมันจะมีความเจ็บปวดดิ้นทุรนทุรายในขณะจิตสุดท้ายที่ใจจะขาด คือมันไปตั้งไว้แล้ว จิตที่ตั้งไว้ดีแล้วเด้นั่นน่ะ จิตมีที่ตั้ง ตั้งตรงไหน ตั้งพระเจดีย์ ใจขาดตาย เย็นวาบบาดเดียวพุ้น ไปอยู่สวรรค์ชั้นดาวดึงส์แล้ว แน่ ซั่นละเว้ย ห้วยบักห่านั่นหังบ่เฮ็ดหยังตั๊วเนาะ เทวดาเฒ่าทองแหม สแต็กเหล้าตูดกินดากขาดเบิด บักห่าเอ้ย บัดถามว่ามึงเฮ็ดบุญหยังมา มึงคือมีวิมานหลังใหญ่แท้ ถามมันก็บ่อยากปาก เอียงข้างให้หันหลังให้ ไม่ฝ่ามือใส่กกหูจักบาด มึงไปเฮ็ดแม่มึงหยัง บ่ได้เฮ็ดหยังเลย นึกถึงพระพุทธเจ้าซื่อๆ ว่าซั่น โอ้ย หีแม่มึงเอ้ย นั่นแหละบาด มึงก็เอาเปรียบหมู่แท้วะ ไปสวรรค์เฉยแหม บักห่านั่นแหม เทวดาเด้นั่น ได้อยู่นั่น จักว่าล่ะ นั่นแหล้ว มันเอาเปรียบหมู่ตั๊ว บ่เฮ็ดหยัง หากินแต่เหล้า นั่นแหละ หลายอย่างที่เฮาบ่ นะ คนที่ คำว่ายินดีกระทำตามคำสั่งสอนพระพุทธเจ้า ช่วยเหลือคน ช่วยเหลือบุคคลผู้อื่น บ่ว่าสิเฮาสิซุกรถขึ้นเหยียบตมซอยเขา แบกไม้ซอยเขา หรือจูงคนข้ามถนนหนทาง จักว่าล่ะ หรือพาข้ามน้ำ คนตาบอดหยังก็แล้วแต่ โดยไม่หวังสิ่งใดตอบแทนเด้อ นั่นแหละบูชา ก็เฮ็ดนั่น นั่นน่ะคือกระทำ แต่ความทางใจของเฮานี่ เฮาบ่หวังสิ่งใดตอบแทน แต่ทางการกระทำก็แล้วแต่เฮาสิบูชาด้วยดอกไม้ น้ำหอม นั่นว่าซั่น น้ำหอมมันบ่เป็นตาเอาไปถูตั๊วเนาะ ตั้งแต่ศีลโตมัน มาลาคันธาวิเลนี่เพิ่นก็บ่ให้แล้วแหม แทดดอกไม้และของหอมแหม แม่นบ่ซั่น ซั่นแหละ ที่นอนนุ่มที่นอนสูง บัดนี้ถ้ามาเว้าอีกอย่างหนึ่ง ผ้านุ่มๆ เพิ่นก็บ่อยากให้ถวาย เพิ่นอยากให้แต่ผ้าหยาบๆ จั่งซั่นตั๊ว โอ้ย หลายอย่าง หลายอย่างโพดดอก เฮ็ดโลด อันใดมันบ่มีผู้ใดตายเนาะ บ่มีผู้ใดคอขาดบาดตาย เฮ็ดเลย อย่าไปสะออน บ่ไปสนคำคนนะ เพราะว่ามีคนแล้วมันจั่งยุ่ง มันจั่งวุ่นวายเนาะ มีคนแล้วมันเลยมีหมาพร้อม ซั่นแหละ บ่แม่นว่าสิเอาแต่อย่างเดียวล่ะ มันสิไปได้เด้ อิหยังก็เลย บารมี 10 อย่างนี่ ถ้ามันบ่เต็มบ่เสมอกัน มันจั่งใดสิไปได้ มันก็ต้องมี 10 อย่างตั๊วเนาะ มาแล้ว บ่แม่นว่าสิมาเฮ็ดคราวหนึ่งคราวเดียวดอก ที่พวกเฮามากันนั่งอยู่นำกันอยู่เดี๋ยวนี้ มันเฮ็ดมาล้านชาติแล้ว มันเฮ็ดมาล้านอสงไขยแล้วก็บ่รู้ล่ะ เข้าใจบ่ล่ะ แต่ว่ามันบ่เข้าใจ มันบ่วางซื่อๆ เกิดกับพระพุทธเจ้ามาเท่าใดองค์แล้วเด้นี่ นั่นแหล้ว ที่ไล่มา 3,584,392 พุทธเจ้า เกิดนำกันเบิดเลยอยู่นี่ จักบ่ล่ะ มันนั่งบ่ไป ย้านแต่พลัดพรากจากกัน คือพ่อเล็กแม่น้อย เวลาสิใส่บาตรด้วยกันนั่น ยับเข้ามาอีกนะ ย้านแต่พลัดพราก โอ้ย ถามว่าเห็นบ่พุ้น สวรรค์วิมาน เอาบ่ เอาว่าซั่น จั่งซี้แหล้ว เบิ่งดูเข้าใจยังง่ายๆ อยู่บ่ อันถามอันหลวงตาซ่า เณรซ่า ระหว่างเกิดเป็นมดกับไส้เดือนเอาหยัง เอาไส้เดือนขาน้อยว่าซั่น โอ้ย บักห่ามึงเอ้ย ซั่นตั๊วบาด นี่ขนาดบวชเด้นี่ เนาะ ระหว่างมดกับไส้เดือนเอาหยัง เอาไส้เดือน โอ้ย เป็นตาฝ่ามือใส่คักว่าซั่น จั่งซั่นแหล้ว มันบ่คิดบ่ออกบ่เนาะ หลายอย่าง ที่พวกเฮาบ่เข้าใจเด้อ เฮ็ดไปเรื่อยๆ เชื่อว่ามันสิเข้าถึงขั้นภาวนาได้ มันก็บ่ได้ธรรมดาเด้ ทานศีลภาวนานี่ ถึงขั้นภาวนาได้ก็ต้องมีความเพียรพยายาม มีความอดทนพร้อมเด้ มีสัจจะในตนเอง เอาตามความเป็นจริงตัวเอง แล้วปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน นี่เป็นเครื่องส่วนประกอบทั้งเบิดเด้นี่ หัวใจหลักมันเกี่ยวกับ มันก็เริ่มต้นจากทานก่อน จากศีล จากภาวนา แม่นบ่ล่ะ จั่งมีปัญญาบัดนี้ สัจจะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ซื่อว่าสิถึงความปล่อยวางได้นี่ องค์ประกอบทั้งเจ็ดอย่างนี่ นี่ ธรรมดาบ่ ซื่อว่าเฮาสิกล้าหาญถิ่มทุกอย่างได้ ก็ต้องถิ่มของที่เคยเป็นของเจ้าของ อย่างเช่นอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย อันนั้นก็ว่าข้าวกู อันนี้ของกู เสื้อผ้ากู ของนุ่งห่มกู เงินกู อันนั้นอันนี้กู แม่นบ่ล่ะ สละจั่งซี้ออกมา เพื่อสละความเห็นแก่ตัว มาเข้าสู่ความเห็นแก่ตัวของเจ้าของแล้ว โอ้ เอาไปเอามานี่ เฮาฟังธรรม เฮาเข้าใจแล้ว ว่า โอ้ มันบ่แม่นของเฮาจักอย่าง แต่เฮาบ่สละของเล็กๆ น้อยๆ บริวารทั้งหลายเหล่านี้ออกได้ เฮ็ดจั่งใดเฮาสิสละตัวเองได้ ต้องสละตัวเองเด้บัดนี้ คือต้องมองข้ามความตาย แล้วจึงเข้าใจว่าร่างกายนี่บ่เป็นของเฮาเด้บัดนี้ บัดนี้เฮาก็ทุ่มเทใส่ตัวภาวนา เห็นบ่ล่ะ โอ้ ไปภาวนาแต่สถานที่ต่างๆ เกิดขึ้น ความรู้ความเห็นต่างๆ ถ้าเฮาบ่มีความเพียร บ่มีความเพียรพยายามของเฮาเอง บ่มีความอดทนของเฮาเอง บ่รู้ตามความเป็นจริงคือสัจจะของเฮาเองนี่ มันยากอยู่เด้ สัจจะคือความจริงว่าคนเกิดมาตาย ทุกสิ่งจะเป็นอนิจจังอนัตตา แล้วก็รู้ตามความจริงว่าคนที่มาภาวนา เฮามั่นใจอยู่แล้วว่าอานาปานสตินี่เป็นเครื่องปกป้องคุ้มครองจากภัยอันตรายต่างๆ ได้ เฮาก็ต้องมั่นใจของเฮานำเองตั๊ว ในอธิษฐานภาวนาของเฮาเอง แม่นบ่ แล้ววิริยะ ขันติ สัจจะ อธิษฐาน เมตตา เดินนำหน้า เมตตานี่นำหน้าอยู่แล้วบัดนี้ เพราะว่าทุกคนนั่นน่ะ ต้องรักตัวเองอยู่แล้ว ถ้าเฮารักตัวเอง เราก็ไม่ทำร้ายใคร นี่เมตตา ก็เอาตัวนี้แหละไปนำหน้าบัดนี้ เฮาไปภาวนาทางใด เฮาบ่ได้หวังว่าเฮาสิไปแย่งที่อยู่ของไผ เฮาสิไปแย่งเอาทรัพย์สมบัติของไผ บ่ได้ไปแย่งดินไผ บ่ได้ไปแย่ง ซึ่งหลายๆ อย่างเด้ ที่เฮาออกภาวนามาจริงๆ นั่นน่ะ ที่ออกไปตามสถานที่ต่างๆ มาจริงๆ พบพ้อเบิดทุกอย่าง ถึงแต่เว้าให้ฟังนั่นน่ะ ของเล็กๆ น้อยๆ ซื่อๆ เด้ ไปไสแถวข้างทะเลพม่าพุ้น มันดาเลย์ ของประหลาดเกิดขึ้นมันธรรมดาว่ะ อยู่ข้างทะเลนั่นแหละ ลมก็แฮงๆ เติมๆ อยู่ เฮาก็อยู่กับลม อยู่กับอุณาโลม อยู่กับลมเฮานี่แหละ เพิ่นนั่นลุกขึ้นมาจากน้ำ บักใหญ่เด้ บ่ได้น้อยเด้ ที่เว้าเรื่องสูง บ่ามันบ่ต่ำกว่า 10 เมตร 20 เมตรเลย มันใหญ่อีหลีเด้ ทีแรกมันดังตุ้ม ตุ้มขึ้นมาก่อน เป็นคล้ายๆ เป็นคือก้อนสีฟ้าดำ แต่ว่ากลางคืนเด้นี่ เป็นกลุ่มควันดำๆ อึมครึม แล้วแต่ว่าเป็นรูปร่างคนเด้ แตกตุ้มขึ้นมาก่อน น้ำนี่ก็แตกเด้ น้ำกระจายตุ้มขึ้นมาเลยเด้ แล้วก็เป็นตัวนั้นลุกขึ้นยืนบักใหญ่เลย แล้วก็ย่างไปย่างมา ย่างมาย่างไป เฮาก็ยืนเบิ่งซื่อๆ แต่ว่าความรู้สึกโตอยู่พี้ อยากบ่ล่ะ เห็น ยืนเบิ่ง ย่างเข้ามาใกล้ๆ ก้มเบิ่งเฮาแล้วถอยออกไป ถอยออกไป เป็นอิหยังที่ประหลาดมากอันนี้ แต่โตอันนี้แหละ ตอนที่มันกระโดดลุกขึ้นจากน้ำ ปุ๊บ บักใหญ่คืออีเกียใหญ่นี่ ส่ำช้าง หรือใหญ่กว่าช้างเด้ จักบ่ล่ะ บินวบวบมานี่ อันกกไม้ทั้งข้างเฮานี่ ตีพับพับ ตีอีหลีเด้ บ่เป็นธรรมดาเด้ ง่าไม้อวยคุ้งข้างคุ้งข้าง แล้วก็ฮ้องว้าขึ้นบักดังๆ เลยเด้ คืออีเกียนี่ หังบ่แม่นอีเกีย สิเทียบใส่ไดโนเสาร์ทีเร็กซ์บินได้ไหม สิเทียบใส่ตัวนั้น บินขึ้นไปสูงๆ ซะก่อนเด้ ตีเสียงตีปีกนี่บ่ธรรมดาเด้ บึ้มบึ้มเลยเด้ บ่ธรรมดาเด้ แล้วสิเจิดมาหาเฮา แต่ว่าก็แปลกประหลาด ก็มีอีกอันหนึ่งอยู่ทางหลังเฮานี่ บินเข้ามาปะทะกันนี่ เฮาเบิ่งไว้ บ่ธรรมดาเด้ อันนี้อยู่มันดาเลย์นี่ อันโตนั้นบินมาปะทะกันเด้ สู้กัน กวากกวากอยู่นะ กวาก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 ใส่กันเลยเด้ ก็เบิ่งซื่อๆ นี่ล่ะ ใหญ่เด้ บ่น้อยๆ เด้ ว้าย วันใหญ่กว่าช้างล่ะ ใหญ่กว่าช้างอยู่แล้ว มันสู้กันต้มต้มอยู่เด้ ว่าธรรมดาเด้ มันตบกันไหม ตีกันแบบนกตีกันไหม หำหำอยู่ โดนเติบเด้ บ่ได้คราวเดียวเด้อ เป็น 10 นาที 20 นาทีพุ้นเด้อ ก็ยืนเบิ่งอยู่หั่นล่ะ ก็เดียวอันโตตุ้มขึ้นจากน้ำนี่แพ้เว้ย แพ้ ตัวนี้ก็ไล่หยุมเด้ มันเอาคืออีเกียแต่ว่ามีศพ รู้จักบ่ คืออีเกียใหญ่ส่ำช้าง แต่ว่ามันไม่มีศพ มันมีศพแบบศพนกไหม หังเป็นศพยาวๆ ไหม สักจุกจุกจุกไปเลย ตัวนึงก็ฮ้องว้าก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 ไปเด้ บ่แม่นเสียงค่อยๆ น้อยๆ เด้ คือเฮาว่าอยู่นี่เด้ เสียงบักใหญ่ก้องกังวานไปเลยเด้ ว้าก เจิดหนีไปทางไกล ตัวนี้ก็บินขึ้นสูงๆ ซะก่อน เจิดขึ้นมาหาเฮา สวนเฮานี่ฟืด จนว่าเฮาจะโยกพุ้นเด้ ว่าธรรมดาเด้ โตเฮาโยกเลย โยกจังซี่ ใหญ่เด้ ธรรมดาเด้ มาใกล้ๆ แล้วบินขึ้นไปจับอยู่เทิงอันภูเขา ตีไปพับ พับ ง่าไม้นำมันนั่นบึมบัมบึมบัมอยู่เด้ ก็เหลียวเบิ่งธรรมดานี่แหละ ธรรมดาบัด แต่ก็จางหายไป บ่แม่นฝันเด้ บ่แม่นนิมิตแบบหลับตาเห็นเด้ ฝันทั้งที่ยังตื่นอยู่เด้ อันนี้อยากบ่ล่ะ ฝันอยู่หั่น ฝันทั้งที่ยังตื่นอยู่ ฝันทั้งที่ลืมตาอยู่นี่ ยืนเบิ่งเถลออยู่นี่แหล้ว หังบ่คิดกับมันเด้ พี้อยู่พี้เด้อ หน่วงหน่วงอยู่บนหัว บางทีก็ขนลุก วื้อวื้อขึ้น แต่ว่าความจริงแล้วบ่ได้ย้านเด้ ในใจนี่บ่ย้านเลย ไม่มีความรู้สึกใดๆ แต่ว่าขนคิงมันลุกขึ้น เบิ่มเบิ่มเอาเอง มันเป็นฟูดฟูดฟูดได้ บ่ธรรมดาเด้ นั่นแหละ ขนคิงลุก กบอาการนี่เบิด อันตัวขนลุกนี่ อันความรู้สึกอยู่หน้าผากอยู่หัวนี่ กลบเกลื่อนเบิดเลย ขนคิงลุกวืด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 ขึ้น แล้วจังซั่นล่ะ นี่ก็อีกแบบหนึ่งเด้ นั่นแหละ อีกอันหนึ่งอยู่สาละวิน อันนั้นก็เป็นน้ำบึ้มขึ้นด้วยกัน แต่ตู้อุ้มขึ้น ย่างมาจากน้ำเลยเด้ ลุกมาจากน้ำ อยู่กลางน้ำนั่นแหละ ลุกย่างนี่ คนก็สิ 10 เมตรพุ้นล่ะ คนสูงใหญ่ เวลามันย่างน้ำมันก็วือวือมา คือเฮาย่างน้ำนี่เด้ น้ำก็สิเพียงแอวมันนี่แหละ ค่อยสูงขึ้น สูงขึ้น มาฮอดสิซัดเฮาเลยเด้ อันนี้ก็นั่ง บ่แม่นนั่งหลับตาเด้ นั่งก้อนหินธรรมดา ธรรมดา เอาขาข้างขวานี่กวยมาขาข้างซ้าย ก็วางมือก็ธรรมดานี่ ก็เบิ่งนั่นแหละ มันก็บึมบึมมาฮอด มาฮอดก็จับเอาอีหยังพุ้นแหล้ว ฟาดใส่เฮาโลด จังซี่ก็มีเด้ แล้วหลายอย่างที่เห็นมานั่นน่ะ อีกอันหนึ่ง อยู่ไสวะ น่าสิอยู่เมืองกาญ อันนี้ อันโตนหัวล้อเฮานี่ ด่าว่ะ ตัดสินเชื่อเอาเด้อ อันนี้ก็เลย มีผู้หญิงขี้ร้ายขี้ร้ายดอก ถ้ามันงามมึงเสร็จกูข่มขืนมึงเลย อันนี้ขี้ร้ายโพด ทั้งเน่าทั้งเหม็น อีห่านี่ จังซั่นแหละ ตัวนี้ก็ตัวใหญ่คือกัน นี่ก็ใหญ่ อยู่เมืองกาญ ตัวสิอำเภอใดจื่อบ่ได้หรอก โอ้ บ่ได้ไป บ่ค่อยไปใกล้คน นานๆ จังสิออกบิณฑบาตเทื่อหนึ่งนะ ผู้เขาเห็นก็สิเห็นอยู่หั่นแหละ เขาก็สิเห็นอยู่หั่นแหละ ผู้หมายถึงเห็นเฮานั่นนะ ทองผาภูมิหรือหยังเขานั่นแหละ คือมาฮู้ซื่อทีหลังเอาดอกอันนั้น เขามาท้วงว่า หลวงพ่อเคยไปบิณฑบาตหั่นบ่ บ่ กูลืมแล้ว หรือสิไปจังใดก็บ่รู้ว่ะ ก็ว่าไปหั่นแหละ โบยเบ้โบยเบ้ไปหั่นแหละ นั่นแหละ ตัวนี้ก็คือกัน ทั้งกัน อันนี้มันอยู่หน้าผา หน้าผาตัวนี้ บ่แม่นผาสูงดอก โขดหิน แล้วก็เป็นหน้าผา พอย่างอ้อมไปอ้อมมาได้ แต่ว่ามันเป็นก้อนหินใหญ่ แต่ว่าถ้ำก็บ่ว่าดอก บ่ว่าถ้ำดอก ย่างไปจังซั่นแหละ จังได๋จังหัวขากขึ้นมาละ หัวเราะเฮาอยู่ นะ แต่สินเดียวเด้อเสียง ก็จะบักใหญ่เลยอีห่านี่ก็เลย เหม็นก็เหม็น เน่าก็เน่า เฮาก็ยืนเบิ่ง เบิ่งอยู่หั่นแหละ ใกล้เข้ามา เอา มันใหญ่เด้ หัวมันส่ำองค์พุ้นเด้ แต่สินหัวมันส่ำองค์พุ้นเด้ มันผู้ใหญ่อีหลีเด้ อีห่านี่ ก้มมาใส่เฮาใกล้ๆ ตาโยดโปกลง เมื่อยมาเอาของมึงขึ้นไปก็บ่ว่า แล้วก็โยกขึ้น โยกไป โยกขึ้น อยู่พอส่ำนั้นแหละ ก็หัวเราะเฮาบาดนี้ เสียงหัวเราะบ่แม่นเสียงค่อยๆ เด้ ปานมันเปิดใส่ลำโพงบักใหญ่พุ้นเด้ บ่ธรรมดา หัวอยู่หั่นแหละ แต่มันขำแหมงอิหยังกระดอดอะ กูบ่ได้ตลกเด้วะ แต่ว่าตอนนั้นบ่ได้คิดเด้อ บ่ได้คิดอิหยัง แต่เบิ่งกับมันซื่อๆ ย่างกลับไปกลับมา บาดนี้ตัวน้อยลงเด้ บาดนี้ เฮ็ดส่ำเฮานั่นแหละ ย่างนำข้างๆ เฮานั่นแหละ เฮาก็ย่างกลับไปกลับมาอยู่แล้ว เดินจงกรมมาแหละ ก็ย่างข้างๆ เฮานี่แหม ก้มสะงอกสะงอกคือเฮานี่แหม โอ้ย อีห่าเอ้ย ว่า แต่ว่าเหม็น เหม็น โอ้ย ว่าสิว่ามึงอดสว่างามให้กูแหน่แม่ กูหังอยู่ป่ามาโดนว่ะ มันเสือกบ่งามให้จักเทื่อแหม ย่างอยู่หั่น อันนี้โดนเติบอยู่ 5 นาทีอยู่ดอก เห็ดตัวใหญ่แล้วก็เห็ดตัวน้อย แล้วมาย่างเทียมข้างเฮาเลย นี่เว้าทีหลังซื่อดอก พอดีแหละ กูหังย่านอยู่ มาเป็นหมู่กูพอดีล่ะหั่นนา ไปเป็นหมู่ตาสินพุ้นเด้อ เสียงหัวเราะเพิ่น มันจนขำแม่งหยัง มันเบิ่งตลกบ่อีห่านี่วะ นั่นแหละ มันไปหาตาสินพุ้น ถ้าอยากม่วน ไล่คุบกันโลด นี่ก็แบบหนึ่ง มันก็มีอยู่ บ่แม่นหลับตา บ่แม่นนอนหลับฝัน เข้าใจบ่ เพราะส่วนมากเฮานี่ ถ้าหลับตานี่หลายโพด ถึงเว้าว่าหลับตามันเห็นหลายโพด ก็เลยบ่อยากสนใจอันตัวหลับตามาเว้าให้ฟัง เอาตัวมืนตาเลย ส่วนมากเฮาเว้าเรื่องนี้ เอาตัวมืนตาเด้ ตัวหลับตามันประมาณบ่ได้กันแล้วกัน เยอะมาก ก็เลยว่า นั่นมันฝันดอก แต่ว่าอันนี้ฝันทั้งๆ ที่ยังตื่นอยู่อันนี้ แต่ว่ามีสติรู้สึกตัวอยู่ทุกเมื่อ ก็มีหลายแบบ บางทีไปตักน้ำอัน นี่อยู่หม่องไหน ไปตักน้ำ อันเป็นหัวพะวออยู่ อันคือหัวพญานาคอันนั้น แต่มันเป็นงูมีหงอน ก็บ่ใหญ่ ส่ำขา ส่ำขาแข้งก็มี ส่ำขาโต้ยก็มี นี่แหละ เฮ็ดพะโว้ขึ้นมา ตักเอาตัวใต้คางมันนั่นแหล้ว เดี๋ยวไม้ไผ่ดอกไปตักกันนะ บ่แม่นแนวดีๆ ดอก กระบอกไม้ไผ่ตักเอา บางทีก็เป็นห้วย ห้วยก็บ่แม่นห้วย เป็นคือสระน้ำ แต่ว่าน้ำใสดีอยู่ เพราะว่าอยู่กลางน้ำก็มี ก็ตักเอา ก็เหลียวเบิ่งมันอยู่ดอกว่า หังบ่ถาม ตักเอาแต่น้ำแล้วก็ไป ตัวอยู่สากลนั่งเล่นน้ำตัว อยู่ในถ้ำนี่ ป๋อมแป๋ม ป๋อมแป๋มอยู่ บ่ใหญ่ดอก ส่ำขาแข้งอันนี้ เป็นงูสีเทา เสียงน้ำ เสียงเล่นน้ำแหม ตีน้ำ แปะแปะ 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 อยู่นั่นนะ ป๋อมแป๋ม จ๋วม จ๋วม อยู่นั่นน่ะ เหมือนแม่นแมงหยังวะ ก็ไปส่องเบิ่ง มันเล่นน้ำเว้ย น้ำก็บ่ได้แม่นอ่างใหญ่ดอก แต่บ่แม่นน้ำเลิกพร้อม มันก็นอนเล่นน้ำอีหลีเด้ งู ป๋อมแป๋ม ป๋อมแป๋มอยู่ ย่างเข้าไปเบิ่งใกล้ๆ โลดเด้ล่ะ ไปเบิ่งก็ตักเอาน้ำนั่นแหละ พอดีแล้ว มันสงสัย มันฮู้ว่าเฮาหิวน้ำ มันเลยบอกว่าน้ำอยู่นี่ บ่เลิกดอก ถ้ำก็บ่แม่นถ้ำเลิกๆ ดอก ถ้ำตื้น สัก 5 เมตรหรือ 10 เมตร สิมาว่าถ้ำไปเลยก็ว่าบ่ได้ เนิบหิน เหลือบหิน สิก็มี อยู่สากลดอกอันนี้ ก็ไปตักเอาน้ำมาไว้กิน สิก็มีหลายอย่างเด้ ไปลำ สิว่าลำปาง จักห้วยหม่องนั้น จักเอิ้นว่าอิหยังดอกไป ลำปาง หรือลำพูนนี่แหละ พวกเจ้าเคยเห็นบ่ มังกรนาคใหญ่ มีขา แบบเดียวกันกับมังกรประเทศจีนเด้ ก็สิว่ายาวก็ยาวจัก 10 เมตรอยู่ดอก ประมาณ 10 เมตร ส่ำเสานี่แหละ ส่ำเสานี่ เขาบ่เหลียวเห็นเสาพวกนั้น เขาฟังอยู่ทางไกล ก็เลย ประมาณนี้เด้อสู นี่แหละ มังกรเด้ มีขาเด้ ตรงนี้ มีเขาพร้อม เขานี่เขาคือเขากวางนั่นแหละ หากบ่แม่นบักใหญ่เปิงเซิงเด้ เป็นเขาออกมาจักหน่อยนี่นะ จักขานี่แหละ ขาเคิ่งศอกเฮานี่ เป็นเขา นอนเอเล่อยู่ข้างริมห้วย จักสิอำเภอใด จังหวัดใด จังหวัดเนี่ยพอจื่อได้อยู่ว่าลำพูนนี่แหละ อยู่ริมห้วย มันก็นอนอยู่หั่นแหละ เบิ่งแล้วก็เบิ่งอีกอยู่หั่นเด้ หรือว่ามันเป็นรูปปั้นนั่นนะ ไผสิไปปั้นอยู่ริมห้วยแบบนี้นะ มันบ่แม่นนะวะ มาทางหางกันตีงงอแงกบัดหนึ่ง เอ้า มันคือตีงอยู่วะ หรือว่ากูตาฝาดวะ แต่มันก็คือรูปปั้นนั่นแหละ หังบ่แม่นรูปปั้นน่ะนะ แต่ว่าคิดในใจมัน หรือว่ามัน ไผสิไปปั้นหยังใส่หั้นนะ มันใหญ่เด้เนาะ ตอนนี้หางมันแหม พลิกปั๊บปั๊บ ตอนนี้ เอ้า มันคือมีชีวิตอยู่ นี่บ่ เพิ่นว่ามังกรนาคใหญ่อิหยังนั่นนะ ก็เลยคิดไปนั่นแหละ แล้วนี่ก็มี มันอยู่คนละฟากห้วยเด้ เฮาอยู่ฝั่งนี้ ห้วยก็ห้วยบ่ได้ใหญ่ดอก จัก 10 กว่าเมตรนี่แหละ อันระหว่างความกว้างของมันน่ะ ประมาณนี้ ประมาณนี้ 10 กว่าเมตรนี่แหละ 12 13 เมตร เฮาก็ยืนอยู่ฝั่งหนึ่ง มันก็อยู่ฝั่งนั้น บัก กูจะเอาได้วันกิ่งหรือบ่กิ่งวะ ก้อนหินแล้ว ก็ฟาด บ่ได้ฟาดว่าสิมันถืกมันเด้ ฟาดให้มันใกล้ๆ มันว่าอยากให้มันติงน่ะนะ ว่ามันของจริงหรือของปลอมกันแน่นะ นั่นแหละ จั่งซี้ก็มีเด้ มีเขา เขาคือเขากวางนั่นแหละ ประมาณนี้ สองเขาออกมา สองเขาลอยๆ ออกมาเด้ นั่นแหละ จั่งซี้ก็มีเด้อ มีขา สี่ขา ขาอยู่ทางหน้าเนี่ย กับอยู่ทางหลัง ใกล้ๆ หางขา สองขาหนึ่ง สองขาหน้านั่นก็มี โอ้ สำเพาะเขาวาดไว้ อันใด มันต้องมีต้นแบบต้นฉบับเนาะ สำเพาะเขาวาดไว้จั่งซี้นะ ว่าแต่เชื่อกับก้อนหินใหญ่ส่ำกำปั้นแล้วฟาดไป มันบ่ได้ฟาดใส่โตมัน ได้ฟาดใส่น้ำ ให้น้ำฟงไปใส่มัน อยากให้มันติงว่าแม่นบ่ ตูมแรก เสย เฮ็ดจั่งใด ห่วย ฟาดแม่งใส่กลางหลังมันตัวบัด บ่ได้มีเจตนาว่าสิทำร้ายดอก ฟาดใส่เสือกแม่นอีหลีเว้ย ปุเข้าใส่ทางหลัง งวกบัดหนึ่ง งวกมาเบิ่งเฮาโพๆ พู้นนะ เอ้า ของแท้ตัวนี้วะ ขนลุกวื้อๆ ขึ้น ก็บ่เฮ็ดหยัง ก็บ่เฮ็ดหยัง พยักหน้างกๆ คือบ่ายเลยนะ แล้วก็บุ๋มลงน้ำเลยบัด แต่ว่าบ่แม่นโตนลงแฮงเด้ ค่อยๆ เอาหัวลง วือ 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 ลงไป ตกกลางคืนมา มาคุยนำเว้ย แต่ว่าเป็นคนเด้ กลางคืนมาเป็นคนใส่ชุดหมอฮ่อมธรรมดานี่แหละ ก็ถามว่ามาแต่ไส อยู่ไส บ้านเจ้าอยู่ไส ถามความกันนั่นแหละ แทนที่ข้าน้อยสิถาม อันพุทธเจ้าว่ามาแต่ทางใด บ้านเมืองใดเด้ แต่ว่าพุทธเจ้าอัญญาขันมาถามผู้ข้าว่ามาจากไส มาบ้านเมืองใด ตอนกลางเว็นก็ยังก้อนหินฟาดกลางหลังผู้ข้าอยู่เดียวซั่น เอ้า สูเฮ็ดแนวนั้นก็ได้อยู่บ่นะ เฮ็ดได้ เห็นบ่ ก็คุยกัน เพิ่นก็เว้าเรื่องเพิ่นบำเพ็ญความนั้นความนี้มา บำเพ็ญมึงสิเป็นหยัง ออกกูมึงได้ภาษาเดียวกันบัดนี้จักว่าล่ะ บ่ได้มันคำหยาบเด้อ เขาเว้าว่า สูสิเป็นหยัง สูสิเป็นหยังนั่นนี่ ก็ติดตามอัญญานั่นแหละ เพิ่นว่า ตอนนี้มึงอยู่ในลำดับใด มันก็ถามไปเด้ ลำดับนั้นลำดับนี้ ก็ฮู้ว่า สุมาติดอิหยังอยู่นี่ นี่ก็ถาม มึงมาติดอิหยังอยู่นี่ ติดอันเดียวแหละ กูเข้าใจแล้ว ติดอันเดียว กูก็ติดคือกันวะ ก็เข้าใจกัน พวกที่ใดที่ติดตามมาพยายามแก้เขา ให้มันเป็นไปได้เด้อนะ หมายถึงว่ามิจฉาทิฏฐิ ผู้นี้ก็เป็นลูกศิษย์เฮานั่นแหละ แต่ว่าลูกศิษย์จั่งใดก็บ่รู้คือกัน บ่ถามมัน ขี้คร้านถาม ถามเรื่อง แก้กันนะ แก้กันให้ได้ เอากันให้ได้ เอากันออกจากมิจฉาขึ้นมาให้ได้ คือวันศีลวันพระ 8 ค่ำ 14 ค่ำ 15 ค่ำ หรือมากยิ่งกว่านั้น อย่าลืมถือศีลแปด แต่ว่าวันธรรมดาให้สูถือศีลห้าเด้อนะ สูจะไปหากินปลาเล็กปลาน้อย หรือรังแกกัน นะ ก็บอกกัน นั่นแหละ จั่งซี้ก็มี เป็นหยังคือมาลัด ตัวร้ายก็มีเด้ เพราะว่าเขาฮู้ว่ามันสิมีตัวร้ายมาดักทำลายเฮา เข้าใจบ่ล่ะ แต่ว่าเพิ่นนี่ก็มีกำลังมากกว่า มีฤทธิ์มีเดชมากกว่า เลยมาดักเฮา นั่นแหละ ว่าสิไปล้างหน้าล้างตาในน้ำอันนั้นแหละ ว่าธรรมดาแล้วมัน 3 เดือนก็บ่ใกล้น้ำจักเทื่อ อย่าคิดได้ว่าสิได้แปรงฟัน นั่นแหละ พอดีเลยกับนิสัยเฮาเป็นคนขี้คร้านอาบน้ำอยู่แล้ว ก็ว่าสิไปอาบเนี่ย จะเบิ่งๆ ล่ะ นั่นแหละ ก็เลยสิไปนั่น เอา ก้อนหินปุใส่หลังเขาแล้วนั่น เขาก็ลงน้ำไป เฮาก็ลงไปก็ล้างหน้า ล้างแขน ล้างขา อาบน้ำ แล้วก็ขึ้นมา แล้วก็หาหม่องพัก หาหม่องพักแล้วกลางคืนก็เพิ่นนี่ตัวมาหาบัด แต่ว่าเป็นคนมาเด้ จั่งว่าถามว่า มาแต่ทางใด บ้านใด เมืองใด บ้านอยู่แถวนั้นแถวนี้บ่ แทนที่ข้าน้อยสิเป็นผู้ถาม อัญญา เพิ่นว่า อัญญามาจากไสนะ ก็นั่นแหละ ก็ถามเพิ่นว่ามาจากไส เอ้า ตอนกลางเว็นก็ยังก้อนหินฟาดกลางหลังผู้ข้าอยู่เด้ เพิ่นว่า จั่งซี้ก็มีเด้ ก็เลยว่ามาเพื่อหยังนี่นะ โอ้ ฮู้ว่าเขานั่นสิมาทำอันตรายให้อัญญา เขาจะเอิ้นอัญญา จักอัญญาหยังก็ซ่างอีแม่นละเนาะ ก็เลยต้องมาดักเขาไว้นะ ย้านพวกนั้นมาทำร้าย นั่นแหละ จั่งว่าอยู่ในระดับใด อยู่ในขั้นใด อันนั้นอันนี้ ถามคุยกันไปหลายอันหลายแบบหลายอย่างนะ ตัดสิน ถ้าเจ้าเห็นเจ้าสิเฮ็ดแนวใดนี่ ซัดตายเลย มันบ่ได้น้อยเด้ มันตัวใหญ่เด้ มันเป็นตาย้านเด้ ของแปลกประหลาดเนาะ แต่เฮาคิดซื่อๆ มันของจริงหรือของปลอม หรือรูปปั้น ไผสิมาปั้นไว้หิมห้วยแบบนี้เด้ หางติ่งงอกแงกให้เบิ่งทีแรก เอ้า ขนลุกวือๆ ขึ้นคือกันเด้ บ้า บ่มั่นใจหรือกูตาฝาด บ่ได้ไกลปานใดดอกนะ ภาษาน้ำ 10 กว่าเมตรหนึ่ง อันความกว้างมัน ก้อนหินฟาด ปู๊ะ ฟาดใส่น้ำให้มันฟงใส่นะ มันก็เฉยอยู่ เอ้า แนวใดว่าฟาดแม่งกลางหลังติ ปึกใส่กลางหลังนั่นติ ถืกข้างนั่นแหละ งวกเบิ่งเฮาเด้ งวกอวยเบิ่งเด้ อวยเบิ่งแล้วก็พยักหน้าหนึ่ง สอง สามครั้ง จุ่มหัวลงน้ำ ลวยลงไปเลยเด้ น้ำก็ติ่งเป็นคลื่นเป็นหยังนี่เด้ ว่าได้มันภาพสามมิติอิหยังเด้ ของจริงนี่แหละ ก็แล้วไป ก็ซ่างมัน หม่องใดลงได้ เฮาก็ล้างหน้าล้างตา จุ่มน้ำได้จักหน่อย ได้แล้วก็หนี เข้าไปกลางคืนก็เข้าไปป่า นั่นแหละ จั่งว่าเป็นคนมาบัดนี้ จั่งถามกัน จั่งคุยกันรู้เรื่อง คุยก็คือคุย คือเฮาคุยกันนี่เด้ ภาษาเฮานี่เด้ บ่ได้มีภาษาเว้าลาวๆ เฮานี่แหละ แล้วเว้าแบบนี้แหละ แล้ว โอ้ ตั้งใจฟังคักแต่ว่า แต่แนวจั่งซี้ บ่มีผู้ใดงวกงากเลย ตาซื่นมองกล้องหามึงนี่ เนาะ แต่ว่ารู้ลมเข้า รู้ลมออก เอาแล้ว งุกงัก งุกงัก แต่เว้านิทานแม่นหยัง โดยเฉพาะตาสินเนาะ ถ้าตาสินนั่งซื่อ ลาวสิค้ำคางจ้องใส่เฮาแล้วเด้ อันนี้ใครในอีห้องน้ำบังให้ ฮู้จักอีห้องน้ำบ่ เจ้า ตาสินเจ้าฮู้จักอีห้องน้ำบ่ ก็อีส้วมเด้ ซั่นอีห้องน้ำก็เลย อีห้องน้ำบังให้ นั่นแหละ มันมีชื่ออีกชื่อหนึ่ง ชื่อว่าห้องน้ำเด้อ เฮ็ดไปเถอะ ฝึกไปเถอะ อีหยังก็ดี แต่เฮาก็ฝึกเพื่อเบิ่งอารมณ์เจ้าของนั่นแหละ ทั้งเบิดนี่ เว้าเรื่องใดถ้าแวกขึ้นมา สิ่งที่เป็นเครื่องตรวจสอบเจ้าของเองคืออารมณ์ พอใจกับไม่พอใจ ความพอใจและบ่พอใจ จากตา จากหู จมูก จากลิ้น จากกาย ถ้ามันสิ้นไป เห็นก็ซ่าง ได้ยินก็ซ่าง ได้ก็ซ่าง อารมณ์ตัวนี้เบิดไปนั่นน่ะ ดับละ นิพพานละ เข้าใจบ่ล่ะ สิ้นตัณหาและอุปาทานแล้ว บ่มีอารมณ์นั่น เข้าใจบ่ล่ะ เนี่ย เฮ็ดไป มีหยังเฮ็ดก็เฮ็ดไป จั่งสิแนะมาเรื่อยๆ นี่แหละ บุญบ่แม่นของเล็กน้อย ทานเงินบาทหนึ่งก็บ่แม่นของเล็กน้อยเด้อ ทุกคนที่มาในนี่ บ่ว่าสิเป็นการชำระหนี้สงฆ์ บ่ว่าสิเป็นการซื้อธรณีสงฆ์ บ่ว่าสิเป็นการสร้างพระพุทธเจ้า บ่ว่าสิเป็นการทำถนนหนทาง หรือสงเคราะห์โลกต่างๆ ตาม เฮ็ดกับทหารก็ตาม เข้าใจบ่ล่ะ กับโรงเรียนก็ตาม ทุกอย่าง หรือคนทุกข์คนยาก คนเจ็บคนป่วยที่เฮาสงเคราะห์ซึ่งกันและกัน พวกทุกคนมีส่วนให้เบิด อุทิศบุญหรือส่งบุญให้เบิดนั่นแหละ บ่อุทิศแต่บาปนั่นแหละ เพราะว่าอุทิศบาปแล้วก็บ่มีผู้ใดเอาดอกเนาะ พอเล็กน้อยเอาบ่ สิอุทิศบาปให้ บาปที่ข้าพเจ้าทำมาตั้งแต่ชาตินั้น ฆ่าคน เป็นสิบๆ ล้าน จงเป็นของเขาเล็กน้อย เจ้าสิเอาอยู่บ่ บ่ ก็มีแต่บุญนั่นตั๊วเนาะ ถ้าอุทิศบาปไผสิเอา ก็อุทิศบุญตั๊วเขาจั่งเอา แม่นบ่ล่ะ หรือยายผีบ้าตุกตักสิเอา เอาอยู่บ่ อุทิศบาปให้ ตั้งแต่บ่อุทิศของเจ้าของก็หลายคักแล้ว เวลาเพิ่นย่างไปนี่ตุกตัก ตุกตักไป แล้วเอิ้นยายตุกตัก แล้วก็เป็นบ้าแน่อยู่เด้ อย่าว่านำเด้อ ไปก็ที่ข่อยว่าได้ผู้เดียว แต่กี้ลาวดำดำ เดี๋ยวนี้ลาวสดใสขึ้นมาหลายแล้วตั๊ว เห็นบ่ แต่กี้ลาวเครียด นั่นแหละ เฮ็ดไปเรื่อยๆ อิหยังก็ดี บุญบ่แม่นของเล็กน้อย ให้ทานแม่นบาทหนึ่ง การทำบุญทำกุศลนั่น เฮาไปเอาง่าไม้ขวางทางออก หรือมันหักอยู่ในทาง ก็เป็นบุญแล้วเด้ แต่ว่าง่าไม้ที่ปกปิดบังตามถนนหนทางนี่ ดึงออก เพราะว่าย้านคนไปเป็นอันตรายนี่นะ มันก็เป็นบุญแล้วเด้ บ่แม่นของน้อยเด้ มันก็ดี ขวดแก้วแตก หรือตะปู ที่มันตกไปตามถนนทาง ย้านรถเข้าไปเหยียบ ย้านเขาเป็นอันตราย นี่มันก็เป็นบุญแล้วเด้ คำว่าทรงพรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา บ่แม่นแต่ว่าสิมาทรงฌานในลักษณะนี้เด้ คนที่เข้าถึงจิตวิญญาณแห่งความเมตตา แค่เห็นคนตกทุกข์ได้ยาก มันก็สะเทือนแล้วเด้ จั่งว่าความรู้สึกร้องไห้เอาเอง มันก็ยังเป็นเด้ เฮาบ่ได้ฮ้องไห้ แต่ว่าความรู้สึกของเฮามันเข้าไป มันเป็นของมัน คำว่านี่แหละ วิธีเร่งรัดบารมีอีกอย่างหนึ่งของไผก็ดี การเจริญพรหมวิหารสี่ รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น มาความคิดทำร้ายเบียดเบียน เห็นคนตกทุกข์ได้ยากบ่ได้ ซ่อยเหลือบ่ได้ ก็มีกำลังใจส่งให้ จั่งว่า อิหยังเฮาบ่มีจักอย่างเลยนี่ บ่มีแนวที่ซ่อยเหลือจักอันจักอย่าง มีแต่คำแบบว่าแผ่เมตตา ขอให้เจ้าพ้นจากทุกข์จากยากเด้อ ข้อยก็บ่มีหยังซ่อยเจ้าได้ เป็นความปรารถนาและหวังดีซึ่งกันและกันนี่ มันก็เป็นบุญแล้ว จักบ่ล่ะ นั่นแหละ ทรงพรหมวิหารสี่ก็บ่แม่นแต่ว่าเฮาสิเฮ็ด ว่าสิทรงฌานแบบนี้ อันนี้มันเป็นการทรงฌานเจริญฌานโดยอานาปานสติ อันนี้ก็อย่างหนึ่ง แต่ถ้าอยากเร่งรัดตัวเองนะ ต้องซ่อยเหลือคน อุทิศตนเองออกตั๊ว แม่นบ่ล่ะ บ่แม่นเห็นแต่เฉพาะอยากกินในครอบครัวเจ้าของ มีเงินแสนเงินล้านก็บ่มีความหมายดอก ถ้าบ่สร้างให้ผู้อื่นได้ประโยชน์จากการมีของเจ้าของ ล้วนแล้วแต่เงินแสนเงินล้านนั่นมาทำร้ายตัวเอง อย่าไปสะออน เฮาบ่สะออนเด้คนรวยๆ สละเงินล้านออกมา สละก็ซ่างแล้ว เจ้าก็บ่เห็นว่าเจ้าจะเอาเงินล้านออกมาทำประโยชน์อิหยังเลยเนาะ แม้แต่คนบวชโดยบ่ได้ สมมุติว่ามีเงินอยู่พันล้านหมื่นล้านนี่ คำว่าสละออกในของเขานั่น สละก็ให้ญาติ ให้พ่อแม่ ให้พี่น้อง หรือหยังก็แล้วแต่นี่ เฮายังบ่ได้สะออนเลย เจ้าต้องบ่เจาะจงว่านี่เป็นญาติแหม นี่เป็นมารดา หรือนี่เป็นบิดา นี่เป็นญาติสายโลหิต หรือเป็นน้อง หรือเป็นลูกก็ตาม เจ้าต้องสละเป็นสาธารณะตั๊ว ไม่ได้สนใจทรัพย์สินแสนล้านนั่น กูบ่ได้สะออน เพราะว่าหยัง มันก็อยู่ในตระกูลสูคือเก่า แม่นบ่ล่ะ นั่นแหล้ว อันนี้เป็นเรื่องละเอียดลึกซึ้งเด้อ เป็นเรื่องที่เฮาคาดคิดบ่ถึงซ้ำนี่ คือเขาว่าผู้ข้าบ่เอาหยังแล้ว สละเบิดแล้ว นานี่ก็โอนให้น้องแล้ว เห็นบ่ รถนี่ก็เอาให้หลาน นั่นตัวตนของมึงคือเก่าตัวนั้นน่ะ มันต้องเอามาสร้างสาธารณะพุ้น สร้างแม่งแผ่นดินสงฆ์พุ้น จักบ่ล่ะ นี่มันจั่งบ่ได้เจาะจงว่าของไผเนาะ บ่มีไผกล้าเว้าเด้อันนี้เนาะ เขาย้านผิดใจ แม่นว่าซั่น ผิดก็ซ่างแม่งเด้เนาะ ถ้าสละจริงๆ นั่นน่ะ ต้องเป็นสาธารณะ จะบุคคลสาธารณะตั๊ว อันนี้สละหยัง ให้ญาติแล้ว ให้เอื้อยแล้ว ให้น้องแล้ว ให้ผู้นั้นให้ผู้นี้ ถ้ายกส่วนหนึ่งให้มารดาบิดา ยกไว้ส่วนหนึ่ง เข้าใจบ่นี่ สมมุติว่ามีอยู่หมื่นล้านหรือแสนล้าน เอา 50 ส่วนนี่ให้พ่อกับแม่ซะ แต่ว่าอีกส่วนหนึ่งนี่ก็เอาออกมาทำเป็นสาธารณะดี แม่นบ่ล่ะ โรงพยาบาลก็ได้ โรงเรียนก็ได้ ถนนหนทางก็ได้ แต่ว่าสิ่งที่ได้สูงสุดคือสร้างธรณีสงฆ์ อันเป็นสถานที่รองรับพระสัทธรรมคำสอนพุทธเจ้า และก็เป็นที่รองรับบุคคลทั้งหลายที่เดินทางเข้ามาในการพึ่งพาอาศัยธรรมะ เห็นบ่ล่ะ ตัวพี้เด้ ตัวเฮาสะออน เฮ้ย ให้กูมีเบิ่งเด้แสนล้านนะ คนทุกข์คนยากแล้ว ถ้าฮู้แน่ ปลดมันเบิดนั่นแหละ นั่นแหล้ว จึงบอกว่า จะมาคุยอันพวกว่าผมสละเบิดแล้ว สละให้ไผ สละให้น้อง นั่นแหละตัวตน น้องกูคือเก่าเนาะ อย่ามาเว้าอ้างเด้อ ว่านี่ ผู้ใดว่าสละให้ อันนี้ให้น้องแล้ว อันนี้ให้ลูกหลานแล้วนี่ แม่นบ่ล่ะ ถ้าส่วนคนที่เคยมีครอบครัวแล้ว ให้เมียหรือให้ลูกก็แล้วไป เพราะนั่นเป็นกรรมพวกเจ้าต้องรับผิดชอบกัน มันก็เฮ็ดไป แต่คนที่บ่มีเมีย บ่มีลูก หรือเป็นทายาทแสนล้าน ถ้าเจ้าของมีส่วนในทรัพย์มรดกนั่น ถ้าตัวเองมีส่วนอยู่แล้วแม่นบ่ หมายความว่าเป็นเงินฝากของเจ้าของอยู่แล้วแสนล้านเนาะ เอาครึ่งหนึ่งนี่ให้พ่อให้แม่ซะ แต่ว่าครึ่งหนึ่งกูสิสร้างสาธารณะ เข้าใจบ่ล่ะ สาธารณกุศล สิเด้ บ่แม่นสละเบิดเลยทีเดียว โดยที่บ่ได้มาสร้างอันสิเป็นสาธารณกุศลออก ฟังดีๆ เด้อ ละเอียดอยู่เด้อ อันนี้เด้อ เข้าใจบ่ล่ะ สุดท้ายจุ้ย เอา ฮอดมื้อเจ้าสิบวช มอบให้เมียเบิด ผมบ่เอาหยังแล้ว ผมเอาให้เมียเบิด ก็เอาให้มันครึ่งหนึ่งเอาตั๊วเนาะ เพราะว่าพ่อเจ้าบวชแล้ว แม่เจ้าก็ตายแล้ว จักบ่ล่ะ เอาให้เมียครึ่งหนึ่ง เอาให้เจ้าของครึ่งหนึ่ง เอาทำบุญหาแม่ตั๊วบัดนี้ แต่ว่าพ้นแล้วล่ะ แม่พวกเจ้านั่นน่ะ ได้ 15 ค่ำเดือน 7 แรก ปู๊นตะบุญ ได้เจ็ดแม่ซ้ำตั๊ว ได้ 14 แม่แล้ว 2 ปี 3 ปี 4 ปีขึ้นมาแล้วนี่ แม่นบ่ล่ะ นั่นแหละ ฟังเข้าใจก็เข้าใจเด้อ เพราะฉะนั้นสละบ่ได้ บ่หยัง ถ้าว่ามีเมีย มีลูก มีหยัง นั่นเป็นส่วนกรรมที่รับผิดชอบกันก็แล้วไป แต่ว่าสำหรับคนที่มีพ่อแม่อยู่ แต่มีทรัพย์สมบัติเจ้าของ สมมุติว่า 10,000 เอาให้แม่ซะ 50 นี่ 50,000 ไอ้ 5,000 นี่ อันส่วนนี้ก็เอามาให้มันเป็นสาธารณประโยชน์นั่นแหละเว้ยเนาะ นั่นแหละ อันนี้สำหรับ แต่ว่าถ้าว่าบ่มีลูก บ่มีเมีย แต่ว่ามีน้องมีเอื้อย เอาให้เอื้อย เอาให้น้อง ผมบ่เอาหยังแล้ว ผมสละให้เอื้อยให้น้องเบิดแล้ว นั่นล่ะเอา สร้างให้มันเป็นสิ่งที่เป็นสาธารณะเลย อันจะไปสร้างมัน มันเอามันก็ไปเหมากิเลสมันคือเก่าตั๊วน่ะเนาะ แม่นบ่ล่ะ ดีบ่ดีมันขายเล่นไฮโลเบิด เล่นไพ่เบิด คืออีข้าวปั้นมันว่า แม่ไม่ได้ไปกลับบ้านไปเล่นไฮโลนะ มันว่า แม่ไปเล่นไพ่ โอ้ย หลานยายกอง เอา สบายท่าน